بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ 13 ވަނަ އެޕިސޯޑަށް އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ މީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ މުސްލިމް އަޚުންނާ އުޚްތުންގެ ހިތްތަކުގަ ދީނީ ގޮތުން އެކި ކަންކަމާ ގުޅޭ ގޮތުން އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ހޯދާދިނުމުގެ މަޤްޞަދުގަ އަޅުގަނޑުމެން ހުށައަޅާދެމުން ގެންދާ ޕްރޮގްރާމެއް. މިހާ ހިސާބަށް އައިއިރުގަ ވަރަށް ގިނަ ސުވާލުތަކަކަށް މި ޕްރޮގްރާމުގެ ޒަރީޢާއިން އަޅުގަނޑުމެން ވާނީ ޖަވާބު އަރުވާފަ. އަދި މިހާރުވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ވަނީ ލިބިފަ. ހަމަ ކޮންމެ ރެއެއްގަވެސް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ދަނީ ވީހާވެސް ގިނަ ސުވާލުތަކަށް ޖަވާބު އެރުވޭތޯ. އިންޝާﷲ މިރޭވެސް މިކަމާގެން އަޅުގަނޑު ކުރިއަށް ދާނަން. އާދެ، އަޅުގަނޑު ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވަން އަޅުގަނޑާއެކު މި އިންނެވީ ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އެހެންވީމަ އަޅުގަނޑު ސުވާލުތަކާގެން ކުރިއަށް ދާނަން. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިހާރު ތަފާތު އެކި ދާއިރާތަކުން އެކި ދިމަދިމާއިން ބޭފުޅުން އެކި އެކި ސުވާލުތައް ކޮށްފަ، އަދި އަޅުގަނޑުމެން ތަކުރާރުވާ ސުވާލުތަކަށް ވެސް ހަމަ ޖަވާބު ބޭފުޅުންނަށް އަރުވަމުން މި އަންނަނީ. މިގޮތުން މިރޭ އަޅުގަނޑަށް މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުން މިއޮތީ، އިންޑިއާގަ ނުވަތަ މާލޭގަ މީހަކު މަރުވީމާ، ރާއްޖެ ތެރޭގެ ރަށްރަށުގަ ދެވަނަ ފަހަރަށް ކަށުނަމާދު ކުރާތަން، ޣައިބަށް ކަށުނަމާދު ކުރާތަން އެބަ ފެނޭ. މީ ރަނގަޅު ކަމެއްތޯއޭ؟ އަދި މީގަ ބައިވެރިވުމަކީ މީ ރަނގަޅު ކަމެއްތޯއޭ؟ ސުވާލެއް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ޣައިބަށް ކަށުނަމާދު ކުރުމުގެ މައްސަލަޔާ ބެހޭގޮތުން ޢިލްމުވެރިންގެ މެދުގަ މިވަނީ އިޚްތިލާފު އުފެދިފަ. އޭގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ހުއްދައޭ، އަދި ބައެއް ޢިލްމުވެރިން ހުއްދަ ނޫންކަމަށް ވެސް ވިދާޅުވެފަ އެބަހުރި. މީގަ ދަލީލެއް ގޮތުގަ މި އަންނަނީ ނަޖާޝީއަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮށްދެއްވި ޖަނާޒާ. ނަޖާޝީ އެއީ އޭރުގަ ޙަބުޝްކަރާގެ ހުންނެވި ރަސްގެފާނު. ނަޖާޝީ އަވަހާރަވުމުން ނަޖާޝީއަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަށުނަމާދު ކޮށްދެއްވި ޣައިބަށް. އެ މައްސަލަ މި އަންނަނީ ދަލީލެއްގެ ގޮތުގަ. އެ މައްސަލައިގެ މި އަންނަނީ ޚިލާފު އުފެދިފަ. އާދެ، މި މައްސަލާގަ ވަރަށް ގިނަ ވާހަކަތައް ޢިލްމުވެރިން ދައްކަވާފަ އެބަހުރި، ތަފާތު ގޮތްގޮތަށް ވާހަކަ ދައްކަވާފަ އެބަހުރި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން އެކި ދިމަދިމާގަ އަވަހާރަވޭ. އެކަމަކު ދުވަހަކުވެސް އެކަލޭގެފާނުގެ އަރިހުން ޣައިބަށް އެކަލޭގެފާނު ކަށުނަމާދު ކުރެއްވިކަން ސާބިތެއް ނުވޭ. ކުރީ ރެޔަކު އަޅުގަނޑުމެން ބަޔާންކޮށްފަ ވާނެ، މިސްކިތް ސާފުކުރަން އުޅުނު އަންހެން މީހާ ނިޔާވުމުން، އެ ޚަބަރު އަޞްޙާބު ބޭކަލުން ﷲގެ ނަބިއްޔާއަކަށް ނުދެއްވާ. އެ ބޭކަލުން އެ އަންހެން މީހާ ހިނުވާ ކަފުންކޮށް ފަސްދާނުލެއްވީ. ﷲގެ ނަބިއްޔާއަށް އެކަމަނާ ފެނިވަޑާނުގަތުމުން އެކަލޭގެފާނު ސުވާލު ކުރެއްވި، ކޮބާހޭ ކުނިކަހަން އުޅުނު އަންހެން މީހާ؟ ދެން އަޞްޙާބު ބޭކަލުން އެ ކަމަނާ ބެހޭ ގޮތުން ޚަބަރު ދެއްވުމުން އެކަލޭގެފާނު ވިދާޅުވި، ކީއްވެހޭ ތިމަން ކަލޭގެފާނަށް ޚަބަރު ނުދެއްވީ؟ ދެން އަޞްޙާބު ބޭކަލުން ވިދާޅުވީ، ކަލޭގެފާނަށް ދެން ބުރަފުޅު ވެދާނެތީވެ ތިމަންނަމެން އެކަމާ އެހާ ބޮޑަށް އަޅާ ނުލެއްވީއޭ. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އެ އަންހެން މީހާގެ މަހާނަ ތިމަން ކަލޭގެފާނަށް ދައްކަވާށޭ. މަހާނަ ދެއްކެވުމުން މަހާނަ ކައިރިއަށް ވަޑައިގެން އެތާނގަ ސަފު ހައްދަވާ، އެތާނގަ ހުންނަވައިގެން ކަލޭގެފާނު އެ އަންހެން މީހާ އަނެއްކާ ކަށުނަމާދު ކޮށްދެއްވީ. އެހެންވީމަ ޣައިބަކަށް އެކަލޭގެފާނު ދުވަހަކުވެސް ނެތް ކަށުނަމާދު ކޮށްދެއްވާފައެއް ނަޖާޝީއަށް ފިޔަވާ. އެހެންވީމަ ނަޖާޝީއަށް އެކަލޭގެފާނު އެ ކޮށްދެއްވި ކަށުނަމާދުގެ މި އުޅެނީ މައްސަލަ. ދެން ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ، ނަޖާޝީގެ މައްޔިތާ އެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ކަޝްފު ކޮށްދެއްވީއޭ. ދެން އަނެއްބަޔަކު ވިދާޅުވަނީ ނޫނެކޭ، އެ އަސްލު ހަގީގަތުގަ އޭރުގަ ޙަބުޝްކަރާގަ މުސްލިމުންނެއް ނޫނޭ ތިބީއޭ. އެތާނގަ ތިބީ ކްރިސްޓިއަނުން. އެހެންވެގެން އެތާނގަ އެކަލޭގެފާނަށް ނަޖާޝީއަށް ކަށުނަމާދު ނުކުރެވުނީތީވެ ﷲގެ ނަބިއްޔާ ކަށުނަމާދު ކޮށްދެއްވީއޭ. ދެން އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ނަޖާޝީއަކީ ޢަދުލުވެރި ވެރިއެކޭ، އިސްލާމް ދީނަށް ސިއްރިއްޔާތުގަ ނަމަވެސް އެކަލޭގެފާނު ވަނީ ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައޭ. އެހެންކަމުން އެކަލޭގެފާނަށް އެކަލޭގެފާނު ކަށުނަމާދު ކޮށްދެއްވި ޣައިބަށް. އެމަ އެ ދަލީލުން ޢިލްމުވެރިން ނަންގަވަނީ އިސްލާމް ދީނަށް ޚިދުމަތްތަކެއް ކޮށްދެއްވާފަ ހުރި މީހެއްކަމުގަ ވަންޏާ، ނުވަތަ އިސްލާމީ ބޮޑު ވެރިއެއްކަމުގަ ވާނަމަ، ނުވަތަ ބޮޑު ޢިލްމުވެރިއެއް ކަމުގަވާ ނަމަ، ޣައިބަށް ނަމާދު ކުރެވިދާނެ ކަމަށް. އަދި އެހެންމާ ޢާއްމު ގޮތެއްގަ ޣައިބަށް ނަމާދު ކުރުމަކީ އެއީ ސާބިތުވާ ކަމެއް ނޫން އެއީކީ. ﷲ ގެ ނަބިއްޔާގެ އަރިހުން ސާބިތުވާ ކަމެއް ނޫން އެއީ ޣައިބަށް ނަމާދު ކުރުމެއް. ދެން އޮތީ މިސާލަކަށް އެ މީހާ މަރުވި ތާނގަ އޭނައަކަށް ނަމާދު ނުކުރެވޭ ކަމަށް ހީވަންޏާ، ނުވަތަ އަޣުލަބިއްޔަތު ކާފިރު ޤައުމަކަށްވާ ނަމަ، އެތާނގަ ދެން ބޮޑަށް އޭނާއަކަށް ނަމާދު ނުކުރެވޭ ކަމަށް ބޮޑަށް ބުރަވެވޭ ކަމުގަވާ ނަމަ، އޭރުން އޭނާއަކަށް ނަމާދު ކުރެވިދާނެ. ދެން އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އޭނަ އެ މަރުވި ވަގުތު އެތާނގަ އެ ކަށުނަމާދު ކުރާ ވަގުތު އެއްވަގުތެއްގަ ކުރެވިދާނެ ކަމަށްވެސް. ދެން މީގަ ރާޖިޙު ގޮތަކީ ކޮބައިތޯ؟ ރާޖިޙު ގޮތްކަމަށް ފެންނަނީ އެގޮތަށް ޣައިބަށް ކަށުނަމާދު ނުކުރުން، ބޮޑު ޢިލްމުވެރިއެއްކަމުގަވާ ނަމަ، ނުވަތަ އިސްލާމީ ބޮޑު ވެރިއެއްކަމުގަވާ ނަމަ، އެމީސްމީހުންނަށް ހުއްދަ ޣައިބަށް ކަށުނަމާދު ކުރުން. އެ އިސްލާމް ދީނަށް އެމީހުން ކޮށްދެއްވާފަ ހުރި ބޮޑެތި ޚިދުމަތްތަކަށްޓަކާ، އެމީހުންނަށް ހެޔޮ ދުޢާ ކޮށްދިނުމުގެ ގޮތުން އެމީހުންނަށް ކަށުނަމާދު ކޮށްދެވިދާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވާ ވިދާޅުވުން އެއީ އެންމެ ރާޖިޙު ގޮތްކަމަށް ފެންނަނީ. އާދެ. ހަމަ ކޮންމެ ތާކު މަރުވާ މީހަކަށް ޣައިބަށް ކަށުނަމާދު ކުރުން އެއީ ހުއްދަވެގެންވާ ކަމެއް ކަމުގައެއް ނުފެނޭ. އާދެ. އާދެ. ދެން މި ސުވާލުގެ ދެވަނަ ބައިގައި އެބަ މީގެ ބައިވެރިވުމާ ބެހޭގޮތުން އިނގޭތޯ. މިސާލަކަށް ބައެއް ފަހަރަށް ބައެއް ރަށްރަށުގަ މިހާރު ހުކުރު ނަމާދުގަ ހަމަ ޖަމާޢަތް ނިމޭތަނާވެސް އެބަ ޣައިބަށް ކަށުނަމާދު ފަށާ އެބަ. ދެން އެކަންކަން އިނގޭ ބައެއް މީހުން މަޑުކޮށްގެން ތިބޭ. އޭގެ ބައިވެރިވުމާ ބެހޭގޮތުން ދެވަނަ ސުވާލެއްގެ ގޮތުގައި އެބައިން ސުވާލެއް އައިސް. އަދި މިހާރު ދެން އިޚްތިލާފީ މައްސަލައެއް މައްސަލަޔަކީ. އެހެންވީމަ ބައިވެރިވުމުގަ ދެން މަސްލަހަތަށްޓަކާ ބައިވެރިވެލުމަކީ މައްސަލައެއް ނޫން އެއީކީއެއް. މަސްލަހަތަށްޓަކާ. އާދެ. އެއީ މިހާރު އެގޮތަށް ބައިވެރި ނުވެ، ޖަމާޢަތް ދޫކޮށްލާފަ އެހެން އިނީމާ ބައެއް މީހުން ނުރުހުންތެރިކަން ފާޅު ކުރާނެ. އެއްޗިހިވެސް ކިޔާނެ. އާދެ. އެހެންމާ އެ މަސްލަހަތަށްޓަކާ އެގޮތަށް ނަމާދު ޖަމާޢަތް ނިމޭތަނުން އެގޮތަށް ޣައިބަށް ކުރެވޭ ކަށުނަމާދެއް އިޢުލާނު ކޮށްފިއްޔާ، މަސްލަހަތަށްޓަކާ އެ ޖަމާޢަތުގަ ބައިވެރިވުން އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މޫސުން ބަލާ އެޕްލިކޭޝަންތައް މިހާރު އެބަ ހުރޭ. އެގޮތަށް މޫސުން ބެލިދާނެތޯއޭ؟ އެއީ ޣައިބު ބެލުން ކަމުގަ ވާނެތޯއޭ؟ އެއީ ޣައިބު ބެލުމެއް ނޫން އެއީކީއެއް. އެއީ ޔަގީންކޮށް ބުނަނީކީ ނޫން. އެ ލަފާކުރާ ގޮތޭ މި ބުނަނީ ދޯ. އާދެ. ލަފާކުރާ ގޮތަށް ކުރިއަށް މޫސުން ލަފާކުރާ ގޮތޭ މި ބުނަނީ. އެހެންމާ އެއީ ތަޖުރިބާއެއް ބިނާކޮށް، އެއީ ސަބަބުތަކަށް ބަލާފަ. އާދެ. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ ގިނަ ކަންތައްތައް ލައްވާފަ މިހިރީ ސަބަބުތަކެއް ލައްވާފަ، އެ ސަބަބުތަކާ ގުޅުވައިގެން. އެމަ އެ ސަބަބު އަހަރެމެންނަށް ފެނުނީމާ، އެކަމަށް އަހަރެމެންނަށް އުއްމީދު ކުރެވޭނެ. ވިލާގަނޑެއް ނެގީމާ، ވާރޭ ވެހޭނެ ކަމަށް އުއްމީދު ކުރެވޭނެ. އާދެ. އެމަ ވިލާގަނޑެއް ނެގީމާ، ވާރޭ ވެހޭނެ ކަމަށް އުއްމީދު ކުރުން އެއީ މައްސަލައެއް ނޫން. ޤުރުއާނުގަވެސް އެބަ އޮވޭ. އެ ހަމަ ވާރޭ ވެހޭނެ ﷲ ރަޙްމަތަށް އުއްމީދުކޮށް، އެގޮތަށް އެދިގެން ހުރުން އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އާދެ. އެހެންމާ އެ އެޕްލިކޭޝަންތައް އެއީ ސެޓެލައިޓު މެދުވެރިކޮށް އެ ބަލަނީ އެ ވިލާތައް ދައުރު ކުރާ ގޮތަށް ބަލާފަ އެ މޫސުން އެ ބުނަނީ އެގޮތަށް. އެއާ ދިމާނުވާ ފަހަރު ވެސް ދޭ. އެންމެން ވެސް ގަބޫލު ކުރޭ 100% ޔަގީން ނޫންކަން. އާދެ. 100% ޔަގީން ނޫންކަން. އެންމެން ވެސް ގަބޫލު ކުރޭ އެ ދިމާނުވާ ފަހަރު ވެސް ދާތީވެ. މިހާރު އާދެ. އޭގެ މިސާލަކަށް މީނަ ގަޑިއަކު ވާރޭ ވެހޭނެ ކަމަށް އިނދެފަ އެ ގަޑީގެ ވާރޭ ނުވެހޭ ވެސް އެބަ ދޭ. އާދެ. އެހެންމާ އެއީ ދިމާނުވާ ފަހަރު ވެސް އެބަ ދޭ. އެހެންވީމާ ލަފާ ކުރާ ގޮތޭ މި ބުނަނީ ކުރިއަށް. އެހެންމާ ކުރިއަށް ލަފާ ކުރާ ގޮތް އެ ސަބަބުތަކަށް ބަލާފަ ކުރިއަށް ލަފާ ކުރާ ގޮތް ބުނުމަކީ އެއީ ޣައިބު އެނގޭ ކަމަށް ދައުވާ ކުރުމެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑު ގޭގަ ނަމާދު ކުރާއިރު، ދަރިފުޅު ކުޅުމުގެ ތެރޭގަ ކުއްލިއަކަށް ނަމާދުގަ އަޅުގަނޑުގެ ކުރި ކަނޑާފަ ދޭ. ނުވިސްނާ ހުންނަ ފަހަރު ތަކުރާރުކޮށް ކުރި ކަނޑައޭ. މި ހާލަތުގަ ނަމާދު ބާޠިލުވާނެތޯ؟ މިކަމުގެ ތަފްސީލީ ޖަވާބެއް ދެއްވަފާނަންތޯ؟ އަދި ނަމާދެއް ބާޠިލެއް ނުވާނެ ކުޑަކުއްޖަކު ކުރި ކަނޑައިގެންނެއް. މިހާރު ރަސޫލުﷲ ސަމާ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ ނަމާދު ބާޠިލުވާނެ ކަމަށް ތިނެއްޗެއް ކުރި ކަނޑާފަ ގޮއްސިއްޔާ. އެއީ ބޮޑު އަންހެނެއް، ފިރިހެނަކު ނަމާދު ކުރަން ހުއްޓަ ބޮޑު އަންހެނެއް، ބާލިޣުވެފަ ހުރި އަންހެނެއް ކުރި ކަނޑާ ގޮސްފިއްޔާ ނަމާދު ބާޠިލުވާނެ. ހަމަ އެފަދައިން ހިމާރެއް ގޮއްސިއްޔާ ނަމާދު ބާޠިލުވާނެ. ހަމަ އެފަދައިން ކަޅު ކުއްތާއެއް ކުރި ކަނޑާފިއްޔާ ނަމާދު ބާޠިލުވާނެ. މި ތިން ފަރާތެއްގެ ވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ މިވަނީ. ދެން ކުޑަކުއްޖަކު ހުރަސް ކަނޑައިގެންނެއް ނަމާދެއް ބާޠިލެއް ނުވާނެ، އަދި ނަމާދަކަށް އެއްވެސް ބަދަލެއްވެސް ނާންނާނެ. މިހާރު ކުޑަކުދިން ގޮވައިގެން ނަމާދު ކުރެވޭނެ. އަދި ޚާއްޞަކޮށް އަންހެން ބޭކަނބަލުންނަށް ކުޑަކުދިން ގޮވައިގެން ނަމާދު ކުރެވޭނެ. އުރައިގެން ވެސް ނަމާދު ކުރެވޭނެ. އެވަރު ކުޑަކުއްޖެއް ކަމުގަ ވެއްޖެ އުރައިގެން ވެސް ނަމާދު ކުރެވޭނެ. ﷲގެ ނަބިއްޔާ އެކަލޭގެފާނުގެ ކާފަ ދަރިކަލުން އުމާމާ، އެ ޒައިނަބުގެ ދަރިކަލުން އުރުއްވައިގެން ނަމާދު ކުރެއްވި. ސަޖިދައަށް ވަޑައިގަންނަވަން ވީމާ އެތާނގަ ބާއްވަވަނީ. އަނެއްކާ އަނެއް ރަކުޢަތަށް ތެދުވެ ވަޑައިގަންނަވަން ވީމާ ދަރިފުޅު އުރުއްވައިގެން ތެދުވެ ވަޑައިގަންނަވަނީ. އުރުއްވައިގެން ނަމާދު ކުރެއްވި. އަނެއްކާ އެކަލޭގެފާނު ބައެއްފަހަރު ނަމާދަށް ހުންނަވާއިރުގަ ޙަސަނުގެފާނާ ޙުސައިނުގެފާނާ އެ ތުއްޕުޅު އިރު، އެ ކިރިޔާ ހިނގޭ ވަރު އިރު، ދެކަލުން ވަޑައިގެން އެބަ އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު މައްޗަށް އެބަ އަރުއްވާ އެބަ. އެކަލޭގެފާނު އެބަ އޮންނަވާ އެ ދެކުދިން އަމިއްލަޔަށް ވިސްނިގެން ފައިބަންދެން ސަޖިދައިގަ. ތެދުވެ ވަޑައި ނުގަނެ އެބަ އޮވޭ ސަޖިދައިގަ. އެ ކުދިން ފައިބަންދެން ބުރަކަށިފުޅު މަތިން. އެހެންމާ އެ ޔަގީނުން ވެސް ކުރި ކަނޑާނެ. އެ ކުދިން ކުރި ކަނޑާނެ. އެހެންމާ ނަމާދަކަށް ބަދަލެއް ނާންނާނެ. ނަމާދު ކުރަން ހުންނަ މީހާގެ ނަމާދަކަށް ބަދަލެއް ނާންނާނެ ކުޑަ ކުއްޖަކު ކުރި ކަނޑައިގެންނެއް. ދެންމެ މި ބަޔާންކުރި ތިން ފަރާތުން ކުރެ ފަރާތެއް ކުރި ކަނޑައިފިއްޔާ އޭރުން ނަމާދު ބާޠިލުވާނެ. އާދެ. އާދެ. ވަރަށް ގިނަ މީހުންގެ ފަރާތުން ފެންނަ ކަމެއް މީ މަޣްރިބު ނަމާދު، ޢިޝާ ނަމާދުގެ ބަންގި ވަގުތާ ކައިރިކޮށްފަ ކުރުން. މީ ކޮންކަހަލަ ކަމެއްތޯ؟ މަޣްރިބު ނަމާދުގެ ވަގުތު އޮންނާނީ ނިމިފައި ނޫންތޯ؟ އެހާއިރު މިފަދަ މީހުން ގަސްތުގަ ނަމާދު އަޅާ މީހުންގެ ތެރެއިން ވާނެތޯ؟ އަދި މަޣްރިބު ނަމާދު އެގޮތަށް ޢިޝާ ނަމާދާ ހަމައަށް ލަސްކޮށްގެން އަދި އެޅި ކަމަކަށް ނުވާނެ. އެހެން ނަމަވެސް، ޢުޛުރެއް ނެތި އެގޮތަށް ލަސްކުރުން އެއީ މައްސަލައެއް އެއީ. މިހާރު މަޣްރިބު ނަމާދާ ޢިޝާ ނަމާދާ ޖަމްޢު ވެސް އެބަ ކުރެވޭތާ. މަޣްރިބު ނަމާދާ ޢިޝާ ނަމާދާ ޖަމްޢު ވެސް ކުރެވޭ. އެހެންމާ އެއީ ޝަރުޢީ ޢުޛުރަކާލައިގެން ހަމަ މައްސަލައެއް ނޫން އެއީކީ. ޝަރުޢީ ޢުޛުރަކާލައިގެން މައްސަލައެއް ނޫން އެއީކީ. ލަސްކޮށްލުން އެޅި ކަމަކަށް ނުވާނެ. އަދި ގަސްތުގަ އޭނާ މިސާލަކަށް ޢިޝާ ނަމާދާ ޖެހެންދެން މަޣްރިބު ނަމާދު ނުކޮށް ހުރި ކަމުގަ ވިޔަސް އެ މަޣްރިބު ނަމާދު އެޅި ކަމަކަށް ނުވާނެ. މިހާރު މަޣްރިބު ނަމާދު އެޅި ކަމަށް ވާނީ ޢިޝާ ނަމާދު ވަގުތު ވެސް ދާންދެން މަޣްރިބު ނަމާދު ނުކޮށް ހުރެއްޖިއްޔާ. އޭރުން ދެ ނަމާދު ވެސް އެޅި ކަމުގަ ވާނެ. އެހެން ނަމަވެސް އެ ރަނގަޅު ކަމެއް ނޫން އެއީކީ ޢުޛުރެއް ނެތި އެގޮތަށް ގަސްތުގަ ލަސްކުރުމެއް. އެގޮތަށް ލަސްކުރަންޏާ ހަމަ ހުރިހާ ނަމާދަކަށް ވެސް އެގޮތަށް ފަރުވާ ކުޑަ ކުރެވެމުން ކުޑަ ކުރެވެމުން ގޮސް ނަމާދު އެޅޭ ހިސާބަށް ދާނީ. އެއީ ނަމާދަށް އެގޮތަށް ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ހަމަކަށަވަރުން ނަމާދަކީ އެއީ މުއުމިނުތަކުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެންވާ އަޅުކަމެކޭ އެއީ. އެމަ ވަގުތުތަކެއް މިއޮތީ ނަމާދަށް ކަނޑައެޅިފަ، އެމަ އެ ވަގުތުތަކުގަ ނަމާދު ކުރަން ޖެހޭނީ ޝަރުޢީ ޢުޛުރެއް ނެތިއްޔާ. މިހާރު ދެން ޖަމްޢު ކުރެވޭ ނަމާދުތައް މިހުރީ. މިސާލަކަށް މެންދުރު ނަމާދާ، ޢަޞުރު ނަމާދާ، ދެން މަޣްރިބު ނަމާދާ، ޢިޝާ ނަމާދާ. ހަމަ އެގޮތަށް މިސާލަކަށް މެންދުރު ނަމާދު މީހަކު ލަސްކޮށްލި ޢަޞުރު ނަމާދާ ހަމަ ޢަޞުރު ނަމާދާ އެއްކޮށް ޖަމްޢު ކޮށްލަން. އެގޮތަށް އެއީ ބައެއްފަހަރު އެގޮތަށް ޢުޛުރެއް ނެތަސް މައްސަލައެއް ނެތް. ﷲގެ ނަބިއްޔާ އެއްފަހަރު އެބަހުރި އެގޮތަށް ކުރައްވާފަ އެއްވެސް ސަބަބެއް ނެތިވެސް، އެއްވެސް ޝަރުޢީ ޢުޛުރެއް ނެތިވެސް އެއްފަހަރު ކުރެއްވި. އެކަމު އެ ދަލީލު ކުރަނީ އެ ބައެއްފަހަރު ކޮށްލެވިދާނެ ކަމަށް. އެކަމަކު އާދަޔަކަށް ހަދައިގެން ނުވާނެ. ޝަރުޢީ ޢުޛުރެއް ނެތި ޖަމްޢު ކުރުން އާދަޔަކަށް ހަދައިގެން ނުވާނެ. އެހެންމާ ޢިޝާ ނަމާދުގެ ވަގުތާ ހަމަޔަށް މަޣްރިބު ނަމާދު ބައެއްފަހަރު އެގޮތަށް ފަސްކޮށްލުމަކު އެއީ މާބޮޑު މައްސަލައެއް ނޫން އެއީކީއެއް. އެހެންނަމަވެސް އާދަކޮށް އެގޮތަށް ކުރަންޏާ އެއީ މައްސަލަޔަކަށް ވެދާނެ. އެއީ ނަމާދު ވަގުތުތައް ކަނޑައެޅިފަ މިއޮތީ. މިހާރު ނަމާދު ވަގުތުގެ ތެރޭގަ ވަގުތުން ފަސްކުރާ މީހުންނަށް ވެސް ޢަޒާބު ލިބޭނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، فويل للمصلين. ނަމާދު ކުރާ މީހުންނަށް ނަރަކައިގެ ޢަޒާބު ހުއްޓޭ. ނަމާދު ކުރާ މީހުންނަށް. އެ ކޮން ގޮތަކަށް ކުރާ މީހުންނަށް؟ فويل للمصلين الذين هم عن صلاتهم ساهون. އެމީހުންނަކީ ނަމާދުން ޣާފިލުވެގެން ތިބެ ނަމާދު ކުރާ މީހުންނޭ. މި ނަމާދުން ޣާފިލުވެގެން ތިބެ ނަމާދު ކުރާ މީހުންގެ ތެރެއަށް، އެ ލިސްޓުގެ ތެރެއަށް އެބަ ވައްދަވާ ޢިލްމުވެރިން ނަމާދު ވަގުތުގެ ތެރޭގަ ވަގުތުން ފަސްކުރާ މީހުން ވެސް. ވަގުތުގެ ތެރޭގައި މި ބުނަނީ، މިސާލަކަށް މެންދުރު ނަމާދު މި އިންނަނީ ޢަޞުރާ ހަމަޔަށް. އެއީ ވަގުތު. އެކަމަކު މެންދުރު ނަމާދު ވެސް އިރު މެދުން ފިލީމާ އޮތީ އަސްލު މެންދުރު ނަމާދު ވަގުތު. ދެން މީހަކު މިސާލަކަށް 3 ޖަހަން ދެން މި ލަސްކުރަނީ. އެ ވަގުތުގެ ތެރޭގަ ލަސްކުރުން އެއީ. އެމަ ވަގުތުގެ ތެރޭގަ އެގޮތަށް އާދަކޮށް ނަމާދު ލަސްކުރާ މީހުން އެބަ މި ނަމާދު ކުރާ މީހުންނަށް ނަރަކައިގެ ޢަޒާބު ހުއްޓޭ މި އާޔަތަށް އެބަ ޢިލްމުވެރިން އެބަ ވައްދަވާ އެބަ. އެއީ ނަމާދުން ޣާފިލުވެގެން ތިބެ ނަމާދު ކުރާ މީހުންނޭ. އެއީ ހަގީގަތުގަ އެހެންމާ އެކަމުން ރައްކާތެރިވާން ޖެހޭނެ. އާދަކޮށް އެކަންތައް އެގޮތަށް ކޮށްގެން ނުވާނެ. އާދެ. ދެން ޝޭޚް، މި މަޣްރިބުގެ ވަގުތުގެ ވާހަކަ އައީމަ، ދެން އަޅުގަނޑުމެން މި ރާއްޖޭގަ މި އިޝާގެ ވަގުތު މި ވަނީ ނުވަތަ ބަންގި މި ގޮވަނީ ހަމަ އެއްކޮށް ކަހަލަ ގޮތަކަށް ރަތްވިލާވެސް އޮއްސޭ އަނދިރިވެފަ މި ހުންނަނީ ދެއްތޯ؟ ދެން ހަމަ އަޅުގަނޑަށް ހީވަނީ މި ސުވާލު ކުރެއްވި ބޭފުޅާގެ ވެސް އަސްލު މި ކަހަލަ މަފްހޫމެއް ވެސް އެބައިންހެން ސުވާލަށް ބަލާލާއިރުގަ. އެއީ އެއްކަ މަޣްރިބު ނަމާދު ވަގުތު އޮންނަނީ ނިމިފާ ނޫންތޯއޭ އެބައިން ވިދާޅުވެފަ. އެއީ، އަނެއް މި ރަތްވިލާ އޮއްސޭ މިސާލަކަށް މި އެއްކޮށް އަނދިރިވެފަ އޮންނަނީ އިޝާ ވަގުތު ވާއިރު. ބައެއް މީހުން ހަމަ އިޝާ ނަމާދު ކުޑަ އިރުކޮޅެއް ކުރިން ވެސް މިސްކިތަށް އަރާ އެބަ ފެނޭ މަޣްރިބު ނަމާދު ކުރާތަން. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެ ޢިލްމުވެރިން ކަނޑައަޅުއްވާ ހުންނަ ވަގުތުގެ ތެރޭ ކުރެވުނީ ކަމަށް އެގޮތަށް ވާނެތޯ ވާހަކަ. މި ގޮތަށް ރަތްވިލާ އޮއްސުމަށްފަހު ރާއްޖޭ މި ޔަގީނުންވެސް ބަންގި ގޮވަނީ އިޝާ ނަމާދަށް. ތަންކޮޅެއް ލަސްކޮށްލާ، ކުޑަ ތަންކޮޅެއް ލަސްވެ. ދެއްތޯ؟ އާދެ، މިހާރު މަޣްރިބު ނަމާދު އެގޮތަށް އިޝާ ނަމާދާ ހަމަޔަށް ދެން ކުރިން ވެސް ބަޔާން ކުރެވުނު ފަދައިން އެގޮތަށް ލަސްކޮށްލުމަކީ އެއީ ބައެއް ފަހަރު މައްސަލައެއް ނޫން އެއީކީ. އާދަޔަކަށް ހެދުން މި މައްސަލަޔަކީ. ދެން ވަގުތުގެ ތެރޭގަ ފަސްކުރުމޭ އިޝާ ނަމާދަކީ އެ ފަސް ކުރެވޭ ނަމާދެއް ޖަމާޢަތް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަނީ، لولا أن أشق على أمتي لأمرتهم بتأخير العشاء. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް އުނދަގޫ ކަމެއް ކަމުގަ ނުވާނެ ނަމަ، ތިމަން ކަލޭގެފާނު އަމުރު ކުރެއްވީމުހޭ އިޝާ ނަމާދު ފަސްކޮށް ކުރުމަށް. بتأخير العشاء، އިޝާ ނަމާދު ފަސްކޮށް ކުރުމަށް. މާނައަކީ ޖަމާޢަތް ފަސްކޮށް ކުރުމަށް އަމުރު ކުރެއްވީމުހޭ. އުއްމަތުގެ މީހުންނަށް އުނދަގޫ ކަމެއް ކަމުގަ ވެދާނެތީވެ އަމުރު ނުކުރެއްވީ އެކަލޭގެފާނު. އެކަލޭގެފާނުގެ ޒަމާނުގަ ވެސް އެކަލޭގެފާނު ބައެއް ރޭރޭ އެބަ އިޝާ ނަމާދު ލަސް ކުރައްވާ އެބަ އަޞްޙާބު ބޭކަލުން ނިދި ޖެހިވަޑައިގެން ކަރުފުޅުތައް އެލިފަ އެ ތިބެނީ މިސްކިތުގަ. ނިދިފަ. އަޞްޙާބު ބޭކަލުން ނިދިފަ ތިބެނީ. އެހާ ލަސް ކުރައްވާ އެކަލޭގެފާނު ބައެއް ރޭރޭ އިޝާ ނަމާދު. އެމަ ކޮންމެ ގޮތެއް އިޝާ ނަމާދާ ޖެހެންދެން އިންނާނެތާ މަޣްރިބު ނަމާދު. މަޣްރިބު ނަމާދު އިންނާނެ އިޝާ ނަމާދާ ޖެހެންދެން، އެ އަދި ރަތްވިލާ އޮއްސުނަސް. ދެން އަސްލު ވަގުތު އެއީ ރަތްވިލާ އޮއްސޭ ހަމަޔަށް، އޮއްސޭ ހަމަޔަށް އެއީ މަޣްރިބު ނަމާދުގެ ވަގުތު. އެ ހިސާބުން އިޝާ ނަމާދު ފެށުން. އެއީ އަސްލު ވަގުތު. އެ ވަގުތުގަ އިޝާ ނަމާދަށް ބަންގި ގޮވޭނެ. ދެން ޖަމާޢަތް މި ލަސް ކުރަނީ ތަންކޮޅެއް ލަހުން ކޮށްލާ ގޮތަށް އޭރުގަ ވެސް. ބަންގި ގޮވާނެ ހަމަ ރަތްވިލާ އޮއްސުމާ އެކުގަ. އޭރުގަ ވެސް ބަންގި ގޮވަން ޖެހޭނެ. ދެން އިޝާ ނަމާދު ޖަމާޢަތް ލަސްކޮށްލުން އެއީ ސުންނަތެއް. ބައެއް ރޭރޭ އިޝާ ނަމާދު ޖަމާޢަތް ލަސްކޮށްލުން އެއީ ސުންނަތެއް. ދެން މަޣްރިބު ނަމާދު މި ކުރިން ވެސް ބަޔާން ކުރެވުނު ފަދައިން އެހެން ބައެއް ފަހަރު އިޝާ ނަމާދާ ހަމަޔަށް ލަސްކޮށްލުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު އާދަކުރުން، އުޒުރެއް ނެތި އާދަކުރުން އެއީ މައްސަލައެއް އެއީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ބައެއް އޮފީސްތަކުގަ، ފެމިލީތަކުގަ މެދުގަ ވެސް މިހާރު ކޮންމެ މަހަކު ވެސް ވަކި އަދަދަކަށް ފައިސާ ނަގައިގެން ގުރުއަތުން ނެގޭ މީހަކަށް އެ މަހަކު އެންމެންގެ ފައިސާ ލިބޭ ގޮތަށް އެބަ ގެންދޭ ހަރަކާތެއް މީ ހުއްދަ ކަމެއްތޯ؟ އާދެ، އެއަކު ނެތް މައްސަލައެއް. އޭގަ އެއްވެސް މައްސަލައެއް ނެތް. މިހާރު އެ ފައިސާ ރައްކާ ކުރުމުގެ އުކުޅެއް އެއީ. ފައިސާ ރައްކާ ކުރުމުގެ އުކުޅެއް އެއީ. ގިނަ ފަހަރު ވާގޮތަކީ އަތްމަތީ ބެހެއްޓީމަކަށް ނުހުރޭ. އެކަމަކު އެ ގޭމުގަ ބައިވެރިވީމަ އެބަ ރައްކާ ކުރެވޭ ލާރި. މިހާރު އެއްބަޔަކަށް އެބަ ލިބޭ ވަގުތުން. އަނެއްބަޔަކަށް އެބަ ދަރަންޏެއް ގޮތުގަވެސް ލިބޭ އެ ފައިސާ. އެ ކޮންމެ ގޮތެއް ވެސް ހަމަ އެ ބައެއްގެ ފައިސާ އެ ބަޔަކަށް އެ ލިބެނީ. އޭނަ ބަހައްޓާ ފައިސާ އޭނައަށް އެ ލިބެނީ. ދަރަނީގެ ގޮތުގަ ކަމުގަ ވިޔަސް. މިހާރު މި ބަހައްޓާ މަހު މިސާލަކަށް އޭނާ އެ ދޭ މަހު އޭނާއަށް ލިބިއްޖެއްޔާ އޭނާއަށް އޮތީ ހަމަ އޭނާ ބެހެއްޓި ލާރިތައް ލިބެފަ. އެކަމަ މިސާލަކަށް އޭގެ ކުރިން އޭނާއަށް ލިބޭ ކަމުގަ ވެއްޖިއްޔާ ދަރަންޏެއް ގޮތުގަ އޭނާއަށް އެ ލިބުނީ. ދަރަންޏެއް ގޮތުގަ އޭތި ހަމަ އޭނާ އަދާ ކުރަމުންތަ ދާނެ. ހަމަ ކޮންމެ މަހަކު އޭނާ އެވަރަށް ބަހައްޓަމުންތާ އެ ދަނީ. އާދެ، އެއަކު ނެތް އެއްވެސް މައްސަލައެއް. އޭގަ ނެތް އެއްވެސް މައްސަލައެއް. އެ ވަރަށް ގިނަ ބަޔަކު ކުރަމުންދާ ކަމެއް އެއީ. އެގޮތަށް ލާރި ކޮޅުކޮޅު ޖަމާ ކުރެވޭ. އެއްފަހަރާ ލިބޭ ވަރަށް ގިނަ ލާރި. އެގޮތަށް އެ ގޭމުގަ ބައިވެރިވީމަ. އެއަކު ނެތް މައްސަލައެއް. އެ ޖުވާއަކަށް ނުވާނެ. އާދެ. ތިން މަހަށް ރަށުން މާލެ އައީ ކިޔަވަމުންދާ ކޯހުގެ މޮޑިއުލްއަކަށޭ. އެ ތިން މަހުގަ މާލޭގަ ހުންނަ ހުރުމުގަ ދަތުރުވެރިޔަކަށް ވާނެތޯއޭ؟ އާދެ، މި މައްސަލަ، ދަތުރުވެރިޔާގެ މައްސަލަ އަސްލު ތީ ވަރަށް ބޮޑު މައްސަލައެއް. ވަރަށް ބޮޑު މައްސަލަ. ޢިލްމުވެރިންނަށް ވެސް ގިނަ ފަހަރަށް ހައްލު ކުރަން އުނދަގޫވެފަ އޮތް މައްސަލައެއް ތީ. ދެން ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ ތަނެއްގެ ގާއިމްވެ ހުންނަ ކަމުގަ ވެއްޖިއްޔާ ރަނގަޅީ ޖަމާޢަތުގަ ބައިވެރިވުމަށް. އޭރުން ޖަމާޢަތުގެ ސަވާބު ވެސް އޭނާ ލިބޭނެ. ދެން އަނެއްކޮޅުން ރާއްޖެއަކީ މިސްކިތްތައް ވަރަށް ކައިރި ކައިރީގަ މި ހުންނަނީ ވެސް. އަނެއްކާ މާބޮޑު ސުވާލެއް އުފައްދާނެ ޖާގައެއް ވެސް ނެތް ރާއްޖެއަކު. މިސްކިތްތައް މި ހުންނަނީ އެހާވެސް ކައިރީގަ، ގޭގަ ހުންނައިރު ނަމާދުގެ ބަންގޭގެ އަޑު އެބަ އިވޭ. އެމާ އެހާ ކައިރީގަ އޮންނަ އިރުގަ، އޭނާ ގާއިމްވެ ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އޭނާގެ ކިޔެވުމުގެ ވަގުތު ނޫން ކަމުގަ ވަންޏާ، އޭނާ ދެން ހުސްކޮށް އެހެރީ ދޯ އޭނާ. ގޭގަ އެކަނި ނަމާދު ކޮށްލުމަށްވުރެ އޭނާ ކޮންމެ ގޮތެއް ވެސް ރަނގަޅުވާނެ ހަމަ ޖަމާޢަތަށް ދިޔުން. ދެން ސުވާލު އުފެދެނީ ނަން ހުއްދަވާނެތޯ ގަސްރުކޮށް ޖަމްޢުކޮށް ކުރަން. އޭނާ ހުއްދަވާނެ. ދަތުރުވެރި ގޮތުގަ އޭނާ ބެލެވޭނެ އެހެރީ އޭނާގެ ރަށަކު ނޫން ކޮންމެ ގޮތެއް ވިޔަސް. އަދި 3 މަހަށް ނިޔަތް ގަނެގެން އައި ކަމުގަ ވިޔަސް. އެއީ އެއްވެސް ދަލީލެއް ޝަރުޢީ ގޮތަކުން ކަނޑައެޅިފައެއް ނެތް. ވަކި މުއްދަތަކަށް ގޮއްސިއްޔާ އެ ގަސްރު ޖަމާ ކުރާނީ. އެއަށްވުރެ ގިނަ ވެއްޖިއްޔާ އެއްކޮށް ފުރިހަމަކޮށް ކުރާށޭ. އެހެނެއް ނެތް އެއްވެސް ދަލީލެއް އައިސްފައެއް. ދަތުރުވެރިއެއް ގޮތުގަ އޭނާ ބެލެވޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންކަމުން ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ، މި ކިޔަވަން ގައުމުތަކަށް މި ދާ ކުދިން އެތާނގަ އެ ކުދިންނަށްވެސް ގަސްރު ކުރެވޭނެ. ޔުނިވަރސިޓީތަކަށް އެތާ އެ ދަނީ 1 އަހަރު ކޮށްފަ އަންނަނީ ގައުމަށް، ވަޠަނަށް. އެތާނގައި ތިބެނީ ހަމަ ކިޔަވަން. ދެން އެކަމަކު ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެތާ ކިޔަވަން ތިބޭއިރުގަ އެ ތަނުގެ ޙުކުމެއް ހިނގާނީ. އެ ތަނުގެ އަހުލުވެރިއެއްގެ ޙުކުމެއް ހިނގާނީ. އެހެންވީމަ އޭނާ ހަމަ ފުރިހަމަކޮށް ކުރާށޭ. އާދެ. ޙައްޖު ނުވަތަ ޢުމްރާއަށް ދާ ބައެއް މީހުން ޙަރަމްފުޅުގެ ޖަމާޢަތުގަ ބައިވެރިވަނީ މިސްކިތުގެ ސަފާ ނުގުޅި އެކި ތަންތަނުގަ ތިބެގެން ސްޕީކަރުން އަންނަ އަޑު އަހައިގެންނޭ. މިހެން ޖަމާޢަތް ހެދޭނެތޯ؟ އަދި މިސްކިތުގެ ސަރަޙައްދަކީ ކޮބައިތޯ؟ ދެން ބައެއް ޢިލްމުވެރިން މި މައްކާގެ އެގޮތަށް އެބަ ހުއްދަ ދެއްވާ އެބަ މައްކާގަ. އެއީ ސަބަބަކީ ކޮންމެ ގޮތެއް ވިޔަސް މައްކާގެ ޙަރަމްފުޅު ތެރެ ހަމަ ކޮންމެ ނަމާދެއްގެ ޖަމާޢަތުގަ ހަމަ ގާތްގަނޑަކަށް ފުލްވެފަ އޮންނާނީ. ދެން މިސާލަކަށް ބައެއް މީހުން ނަމާދަށް ގަމަތްދޭ ފަހުން މިސްކިތަށް ވަދެގެން އޭނާއަކަށް ނުވެސް ހިނގޭނެ. ވަގުތުން ސަފު ހަދާ ފުރާލާނެ. އެހެންމާ އެ ބޮޑު ތަކުލީފަކަށް ވާނީ އެ ހުސްތަންކޮޅެއް ހޯދަން އޭނާ އުޅުން. ހުސްތަންކޮޅެއް ހޯދަން އުޅުން. އެއީ ގަމަތްދިނުމާ އެކުގަ މަގުތައް ވެސް ފުރޭނެ ވަގުތުން. މައްކާގަ. މައްކާގަ ހަމަ ވަގުތުން ގަމަތްދިނުމާއެކު މަގުތަކުގަ ވެސް ވަގުތުން އެމީހަކު އެ ހުރި ތަނެއްގަ މުސައްލަ އަޅާލައިގެން އޭނާ ޖަމާޢަތުގަ ބައިވެރިވާނެ އޭނާ. ދެން އެތާނގަ އެ ނިޒާމު އެކަން ރަނގަޅު ކުރެވޭކަށް ނުވެސް އޮވޭ. މީހުން ގިނަވީމަ ކިހިނެއް ރަނގަޅު ކުރާނީ ވެސް. އެހާ މީހުން ގިނަވީމަ އެ އަސްލު އެ އޮންނަ އިންތިޒާމުގެ ދަށުން އެކަންތައް ކުރިއަށް ގެންދާނީ ކިހިނެއް؟ ނުގެންދެވޭނެ. އެމަ ދެން އެތާނގަ ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ ޖަމާޢަތުގެ ބައިވެރިވީ ކަމުގަ ބެލެވޭނީ. ދެން މިސާލަކަށް ޙަރަމްފުޅުގެ ސަވާބު. ޙަރަމްފުޅުގެ ސަވާބު މިހާރު މި އިންނަނީ މަސްޖިދުލް ޙަރާމުގަ ކުރެވޭ ނަމާދެއް އެނޫން މިސްކިތެއްގަ ކުރެވޭ 100,000 ނަމާދުގެ ސަވާބު ލިބޭ ކަމަށް. މަސްޖިދުލް ޙަރާމުގަ ކުރާ ނަމާދަކަށް 100,000 ނަމާދުގެ ސަވާބު އެބަ ލިބޭ އެނޫން މިސްކިތެއްގަ ކުރާ. ދެން އެ ސަވާބު ލިބޭނެތޯ އެގޮތަށް މަގުމަތީ ކުރާ މީހުންނަށް؟ އެ ސަވާބެއް ނުލިބޭނެ. އެ ސަވާބު ލިބޭނެ ހަމަ ސީދާ އެ މިސްކިތަށް ކަނޑައެޅިފައިވާ ސަރަހައްދުގަ ނަމާދު ކުރާ މީހުންނަށް. މިސްކިތަށް ކަނޑައެޅިފައިވާ ސަރަހައްދުގަ. އާދެ، ޙަރަމްފުޅު ނޫން އެތާނގަ އިނީ ޙަދީޘްގަ ވެސް. މަސްޖިދުލް ޙަރާމޭ އިނީ ޙަދީޘްގަ. صلاة في المسجد الحرام އިނީ. صلاة في المسجد الحرام. މަސްޖިދުލް ޙަރާމުގަ ކުރެވޭ ނަމާދެއް. އެ މަސްޖިދުލް ޙަރާމޭ މި ކިޔަނީ އެ މިސްކިތަށް ކަނޑައެޅިފައިވާ މިންވަރަށް. އެ ޙަރަމްފުޅަށް ކަނޑައެޅިފައިވާ މިންވަރެއް ނޫން އެއީކީ. އެމަ ޙަރަމްފުޅު ތެރޭ އަދި ޙަރަމްފުޅުގެ ސަރަހައްދު މާ ބޮޑުވާނެ. ޙަރަމްފުޅު ތެރޭގަ އަދި މީހަކު ނަމާދު ކުރިޔަކަސް އެ ސަވާބެއް ނުލިބޭނެ. ހަމަ މަސްޖިދުލް ޙަރާމުގެ ނަމާދު ކުރީމަ އެ ސަވާބު ލިބޭނީ. މަސްޖިދުލް ޙަރާމަށް ކަނޑައެޅިފައިވާ ސަރަހައްދުގަ އޭނާ އެ ނަމާދު ޖަމާޢަތުގެ ބައިވެރިވެގެން ކޮށްފިއްޔާ އެ ސަވާބު ލިބިގެން ދާނީ. މަގުމަތިކޮށްގެން ނުލިބޭނެ. އެމަ ދެން ޖަމާޢަތުގެ ބައިވެރި ސަވާބު ލިބޭނެ. ޖަމާޢަތުގެ ސަވާބެއް އެތާ ހަމަ ސަފުތައް ހަދާފަ އޮންނާނީ މަގުމަތީގަ ވެސް. ގަމަތްދޭވަ. މިހާރު އެ މަސްޖިދުލް ޙަރާމުގެ ތެރެއަށް ވަންނަންޏާ ނަމާދު ފެށުމުގެ ބައިގަޑިއެއްހާއިރު ކުރިން ދާން ޖެހޭނެ މިސްކިތަށް. އޭރުން އެތެރެން ތަންކޮޅެއް ލިބޭނީ. އާދެ. މީހަކަށް ދޭންޖެހިފާ ފައިސާ 100 ރުފިޔާ ނުދީ ހުއްޓާ ފައިސާ ލިބެންވާ ފަރާތް ނިޔާވެއްޖެ ނަމަ، އެ ފައިސާ ނިޔާވި މީހާގެ ނަމުގަ ޞަދަޤާތް ކުރެވިދާނެތޯ؟ އޭނާގެ ވާރުތަވެރިންނަށް ދޭންޖެހޭނީ އޭތި. މަރުވި މީހާގެ ވާރުތަވެރިންނަށް ދޭންޖެހޭނީ އޭތި. ޞަދަޤާތް ކުރުމެއް ނޫން، އޭނާގެ ޙައްޤެއްތާ އެއީ. އާދެ. އޭނާގެ ޙައްޤެއް އެއީ، އޭނާގެ އެއްވެސް ވާރުތަވެރިއެއް ނެތިއްޔާ ޞަދަޤާތް ކޮށްލެވިދާނެ. އޭނާގެ އެއްވެސް ވާރުތަވެރިއެއް ނެތިއްޖިއްޔާ. މިހާރު އޭނާ މަރުވުމާއެކުގަ އޭނާގެ މުދާތައް އެ ބަދަލުވީ އޭނާގެ ވާރުތަވެރިންނަށް. އެހެންމަ ވާރުތަވެރިންނަށް އިންނާނެ އޭނާގެ މުދަލެއް އިނދެއްޖިއްޔާ. އެހެންމަ އޭނާއަށް އެއްޗެއް ދޭން އޮވެއްޖިއްޔާ އޭނާގެ ވާރުތަވެރިންނަށް ދެން ދޭނީ. ވާރުތަވެރިޔަކު ނެތިއްޖިއްޔާ އޭތި ޞަދަޤާތް ކޮށްލެވިދާނެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، ނަމާދަށް ހުއްޓާ އަނދެފާވާ މުންޑު ފަދަ އެއްޗެއް ނައްޓާލާގެން ވެއްޓިއްޖެ ނަމަ، ނަމާދު ބާޠިލުވާނެތޯ؟ ނަމާދު ބާޠިލުވާނެ. އޭނާގެ އައުރަ ކަޝްފުވި ހިސާބުން، އައުރަ ކަޝްފުވެއްޖިއްޔާ ނަމާދު ބާޠިލުވާނެ. އަލުން މުންޑު އަނދެފަ އޭނާ ޖެހޭނީ ނަމާދު ފަށަން. އާދެ. ނަމާދު ފަށަން ޖެހޭނީ. އެ ހުރި ހިސާބަކުން ކުރިއަކަށް ނުގެންދެވޭނެ އޭނާއަކަށް. ނަމާދަށް ހުއްޓަ މުންޑު ވެއްޓެއްޖިއްޔާ، މުންޑު ހަމަ އަނދެގެން އޭނާ ޖެހޭނެ އަލުން ނަމާދު ފަށަން. އާދެ. އާދެ. ޢިލްމުވެރިން ޚިޔާލު ތަފާތުވެފާވާ މައްސަލަތަކުގަ ޢާއްމު މީހުން ކަންތައްތައް ކުރާނީ ކިހިނެއްތޯއޭ؟ ބައެއް މީހުން ބުނާތީ އިވޭ ދަލީލުގެ ގޮތުން ބާރުގަދަ ރައުޔަކަށް ޢަމަލު ކުރާނީއޭ. އެކަމަކު ޢާއްމު މީހަކު ދަލީލުތަކުގެ ބާރުގަދަމިން ބަލާނެ ގޮތެއް އަޅުގަނޑަށް ނުވިސްނޭތީ މި އަހާލީ މި ސުވާލު. އާދެ، އިޚްތިލާފަކީ އެއީ ހުރިހާ ޒަމާނެއްގަ ވެސް އޮތް އެއްޗެއް އެއީ، އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ވެސް އޮތް އެއްޗެއް އެއީ އިޚްތިލާފު އެއީ. ދެން މިހާރު އިޚްތިލާފުވާ މައްސަލަތަކުގަ ޢާއްމުން ކަންތައް ކުރާނެ ޖެހޭނެ ގޮތަކީ، ފުރަތަމަ ކަމަކީ ދީނަށް ލޯބި ކުރާ މީހުން، ދީނަށް ލޯބި ކުރާ މީހުން. މިހާރު ދީނަށް ލޯބި ނުކުރާ މީހަކު، ދީނުގެ ލޯތްބެއް ހިތުގަ ނެތް މީހަކު އޭނަ ނުބަލާނެ ދޯ މީގެ ކޮންމެހެން މާ ރަނގަޅު ގޮތެއް. އާދެ. މިހާރު އެ މީހުން އެބަ އޭނާ ހިތުން އޭނާ ސަޕޯޓް ކުރާ މީހަކަށް އެބަ ތަބާވޭ. މިހާރު ރާއްޖޭގަ މިސާލަކަށް އަޅުގަނޑުމެން ދެން ރާއްޖެ މިސާލު ޖަހާލައިފިއްޔާ ކަންނޭނގެ ރަނގަޅުވާނީ. މިސާލަކަށް ރާއްޖޭގަ ވެސް ބައެއް މީހުން އެބަ ތިބޭ މި، އަނެއް، އެގޮތަށް ޓީވީތަކަށް އަރާ ތަންކޮޅެއް މަޝްހޫރުވެފަ ތިބޭ މީހުން. މި ބައި މީހުން ދައްކާ ވާހަކަ އެބަ އޭނާ ދެން ސަޕޯޓް މި ކުރަނީ އޭނާޔާ. ކޮންމެހެން ދަލީލަކަށް ބެލުމެއް ނެތް، އޭނާގެ މަޝްހޫރުކަން އޭނާ މި ބަލަނީ. އާދެ. އޭނާޔަށް އެބަ ތަބާވޭ. އެގޮތަކަށް ނޫން ބަލާނީ. މިހާރު ދީނަށް ލޯތްބެއް ހުރި މީހަކު ވެއްޖިއްޔާ ބަލަން ޖެހޭނެ ދަލީލު. ދަލީލު ގެންނަނީ އޭނާ ކޮންމެ ގޮތެއްވިޔަސް ޙައްޤު ހޯދަން އުޅޭ މީހަކަށް ޙައްޤު ނުދައްކަވައެއް ނޯންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއަކު ޝައްކެއްވެސް ނެތް. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދު ކީރިތި ޤުރުއާނުގަ އެކަލާނގެ ވަޙީ ކުރައްވާފަވަނީ، "والذين جاهدوا فينا لنهدينهم سبلنا." ތިމަން ﷲ މަގުގަ މަސައްކަތް ކޮށްފި މީހާއަށް ތިމަން ﷲ މަގު ދައްކަވާ ހުށީމޭ. "لنهدينهم سبلنا." އެމީހުންނަށް ތިމަން ﷲގެ މަގު ދައްކަވާ ހުށީމޭ. ﷲ ވަޙީ ކުރައްވަނީ. އެމަ ﷲގެ ވަޢުދުފުޅެއް އެއީ، ޙައްޤު މަގު ހޯދަން އުޅޭ މީހަކަށް ޙައްޤު މަގު ދެއްކެވުން. އެމަ އެ ނިޔަތް އޮތް މީހަކަށްތާ ﷲ ދައްކަވާނީ. އާދެ. މިހާރު އެ ދީނުގެ ލޯބި އޮތް މީހަކަށް އޭނަ އެ ތައުފީޤު ﷲ ދެއްވަވާނެ، އެ ރަނގަޅު މަގު ހޯދުމުގެ ތައުފީޤު. އޭނަ ތައުފީޤު މި އަންނަނީ ހަމަ ކޮންމެ އެއްޗެއްގެ ވެސް ތައުފީޤު ލިބުނީމާ މި ކަމުދަނީ މި. އާދެ. މިހާރު މީހަކު އަދި ހުއްޓަކަސް އޭނާއަށް ހިދާޔަތުގެ ވެސް ތައުފީޤު ލިބުނީމަތާ އޭނާއަށް މި ހިދާޔަތް ލިބެނީ. އާދެ. ހަމަ އެހެން ހުއްޓަ އޭނަ މަސައްކަތެއް ނުކޮށް، އެހެން ހުއްޓަ ﷲ ހިދާޔަތެއް ވެސް ނުދައްކަވާނެ އެކަކަށް ވެސް. ހިދާޔަތް ހޯދަން މަސައްކަތް ކުރީމާ ހިދާޔަތް ވެސް މި ދައްކަވަނީ. އެހެންމާ ޙައްޤު މަގު ހޯދަން މަސައްކަތް ކުރީމާ އޭނާއަށް ޙައްޤު މަގު ދައްކަވާނެ. އެހެންމާ އެ ވާހަކަ ދައްކަވާ ޢިލްމުވެރިންގެ ވާހަކަތަކުން އޭނައަށް ހަމަ ނަގާގަނެވޭނެ އޭނާ ދީނަށް ލޯބި ކުރާ ކަމުގަ ވަންޏާ މިއޭ ޙައްޤު ބަހަކީ. އާދެ. މިއޭ ޙައްޤު ބަހަކީ. ދަމާގަނެވޭނެ އޭނަ، ނެގޭނެ އޭނަ. އެއީ ﷲގެ ޙަޟްރަތުން އިންނަ ބާރެއް އެއީ ޙަޤީޤަތުގަ. ﷲ ދެއްވާ ތައުފީޤެއް އެއީ. އެކަމަކު ދީނަށް ލޯބި ކުރާ މީހަކަށް އެ ތައުފީޤު ލިބިގެން ދާނީ. އެ ޢިލްމުވެރިންގެ ބަސްތައް އެހީމާ އޭނާއަށް އެނގޭނެ ހަމަ އަހާލާރަށް އޭނާ އެނގޭނެ މީކަން ޙައްޤު ބަހަކީ. މީކަން ޙައްޤު ބަހަކީ. އެކަމަކު އޭނާ މިސާލަކަށް ވަކި މީހަކަށް ތަޢައްޞުބުވުމުގެ ގޮތުން އަހާފި ކަމުގަ ވެއްޖަކާ އޭނާއަކަށް ޙައްޤު މަގެއް ނުފެންނާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ތަފާތު ބަނޑުތަކަށް ދަރީން ލިބިފަ ހުރި މީހެއް، އޭނާގެ މުދާ ދަރިންގެ މެދުގަ ބެހުމުގަ އެކުދިންގެ މަންމަ ފަރާތުން އެކުދިންނަށް ލިބިފަ ހުރި ތަނަވަސްކަމަށް ބަލާފަ، ކުދިންގެ މެދުގަ ތަފާތުކޮށް އޭނާގެ މުދާ ބެހިދާނެތޯ، ތަނަވަސްކަން ކުޑަކުދިންނަށް ގިނައިން ދިނުން މިސާލަކަށް؟ އެހެންނެއް ނެހެދޭނެތާ. މިހާރު ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިއްޞާ ދޭންވާ ވަރު މިއޮތީ ބަޔާން ކުރައްވާފައި. އަދި މުއްސަނދި މީހަކަށް ވިޔަކަސް ހަމަ އޭނާގެ ޙިއްޞާ އޭނަ ބަރާބަރަށް ދޭން ޖެހޭނެ. އޭނާގެ ހިއްސާ ބަރާބަރަށް ދޭން ޖެހޭނީ. އޭނާ މިސާލަކަށް އެއްބަފާ ކުދިން ތާތީ ދޯ؟ ވަކި ބަނޑު އެއްބަފާ ކުދިން. މިހާރު އޭނާ މަރުވީ، އޭނާ މަރުވީމަ އެއްބަފާ ކުދިން އެއްދަރަޖައެއްގަ ދާނީ. އެއްދަރަޖައެއްގަ ދާނީ. އެހެންމަ އެއްދަރަޖައެއްގަ ދަންޏާ ވާނެ ގޮތަކީ ހަމަ އެއްވަރަކަށް ލިބޭނީ އެމީހުންނަށް. އެމީހުންނަށް ލިބެންޏާ ލިބޭނީ އެއްވަރަކަށް އެއްބަފާ ކުދިން. ދެން އޭނާގެ ދަރިން އެއީ ކޮންމެ ގޮތެއް ވިޔަސް. ދަރިންނަށް އިންނާނެ ހަމަ އެއްވަރަކަށް. ދަރިންގެ މެދުގަ ތަފާތު ނުކުރަން އަންގަވާފަވެސް އެބައޮތް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވަނީ، ތިޔަބައިމީހުން ދަރިންގެ މެދުގަ ތަފާތު ނުކުރާށޭ. ތަފާތު ނުކުރާށޭ. އެހެންމަ ތަފާތެއް ނުކުރެވޭނެ. އަދި އަމުދުން ވާރުތަ މުދާ ބެހުމަކު ތަފާތެއް ނުކުރެވޭނެ. އެއީ ކީރިތި ޤުރުއާނުގަ ހިއްސާ ކަނޑައެޅިގެން އައިސްފަ އޮތީ އެ. އެހެންމަ އެ ﷲ ބައްސަވާފަ ބެއްސެވުން، އެ ބެއްސެވުން ހަމަ އަހަރެމެން ބަހަން ޖެހޭނެ. އެ އަދި މުއްސަނދި ކުއްޖެއް ވިޔަސް، ފަގީރު ކުއްޖެއް ވިޔަސް ހަމަ އޭނާގެ ހިއްސާ އޭނާ ލިބޭނީ ވާރުތަ މުދަލުން. ވާރުތަ މުދަލުން ލިބޭނީ އެވަރު. ދެން އޭނާ އެޔަށް އެ ހަމްދަރްދީ ވާ މީހުން މިސާލަކަށް އޭނާ އެހީތެރިކަމެއް ދެންޏާ ދީ، އޭރުން އޭނާ ސަވާބު ލިބޭނެ. މިސާލަކަށް އެތާނގަ ހުރި ފަގީރު ބައެއް ކުދިން ތިބި ފަގީރު. އެ ކުދިންނަށް އިތުރު އެހީއެއް ދެންޏާ އެ ބަހާ މީހުން ދީ އޭތި އެހީ. އެކަމަކު އެ މަރުވި މީހާގެ މުދަލުން އެ ކުދިންނަށް ލިބޭނެ ހަމަ ހަމަޔަށް. ސޫރަ ކުރެހުން މީ ހުއްދަ ކަމެއްތޯ؟ އިންސާނުންގެ ސޫރައާ ދިރޭ އެހެނިހެން ތަކެތީގެ ސޫރަ ކުރެހުމާ ބެހޭގޮތުން އިސްލާމް ދީނުގަ މިކަން އޮންނަ ގޮތެއް ތަފްސީލުކޮށް ވިދާޅުވެ ދެއްވާ ބައްލަވާށެ. އާދެ، ސޫރަ ކުރެހުން އެއީ ކަނޑައެޅިގެން މަނާ ކުރައްވާފަ އޮތް ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުތަކުން އެކަން އަޅުގަނޑުމެންނަށް އެއޮތީ އެނގެން. ސޫރަ، ދިރޭ އެއްޗިހީގެ ސޫރަ ކުރެހުން. ދިރޭ އެއްޗިހީގެ ސޫރަ ކުރެހުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަމެއް އަސްލު އެއީ. މިހާރު އެކަލާނގެ ޙައްޤެއް އަޅުގަނޑުމެން ދަމާގަންނަން މަސައްކަތްކޮށްފިއްޔާ، އެއީ ވަރަށް ބޮޑު ފާފައެއް އެއީ. ވަރަށް ބޮޑު ފާފަޔަކަށް އެ އަރާގަނެވެނީ. އެއީ، هو الذي يصوركم في الأرحام. އެކަލާނގެ ރަޙިމުތަކުގަ ތިޔަބައިމީހުން ސޫރަ ކުރައްވަނީ. އެއީ އެކަލާނގެ ކަމެއް އަސްލު އެއީ ސޫރަ، ދިރޭ އެއްޗީގެ ސޫރަ ކުރެހުއްވުމަކީ. އެމަ އަހަރެމެންނަށް އޮތް ކަމެއް ނޫން އެއީ. އަހަރެމެން އެ މަސައްކަތް ކުރަނީ އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެއްދެވުމާ ވައްތަރު ކުރަން. ހެއްދެވުމާ ވައްތަރު ކުރަން. އެއީ ގަދަފަދަ ޢަޒާބު ﷲ ދެއްވާނެ ކަމެއް ކަމަށް ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެއްދެވުމާ ވައްތަރު ކުރަން މަސައްކަތް ކުރާ މީހާޔަށް. އެއީ ސޫރަ ކުރެހުން. ސޫރަ ކުރެހުމާ ބެހޭ ގޮތުން އެއީ. ދެން އަނެއްކާ އޭނާ އެ ކުރެހި ކޮންމެ ސޫރައެއް، كل مصور في النار. އޭނާ ކުރެހި ކޮންމެ ސޫރައެއް އޭނާ އެއްކޮށް ނަރަކަޔަށް ލައްވަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި އެ ސޫރަޔަށް ފުރާނަ އަޅަން އޭނާ މަޖުބޫރު ކުރައްވަވާނެ. وما هو بنافخ، އެކަމަކު އޭނާއަކަށް ކުރެވޭނެ ކަމެއް ނޫން އެއީކީ. ކުރެވޭނެތަ؟ ފުރާނަ ކިހިނެއް އަޅުއްވާނެ؟ މަޖުބޫރު ކުރައްވާނެ. މިހާރު ކަމެއް މަޖުބޫރު ކުރުމަކީ އެއީ ވަރަށް ބޮޑު ޢަޒާބެއް އެއީ. މިހާރު ދުނިޔޭގަ ވެސް މިސާލަކަށް މީހަކަށް ނުކުރެވޭ ވަރު ކަމެއް މީހަކަށް ޖެއްސުމަކީ ވަރަށް ބޮޑު ތަކުލީފެއް، ވަރަށް ބޮޑު ވޭނެއް އެއީ ހަގީގަތުގަ. ނޫފުލޭ ވަރު އެއްޗެއް އުފުލަން ޖެއްސުން މިސާލަކަށް. ނުކުރެވޭ ވަރު ކަމެއް. ޤިޔާމަތްދުވަހުގަ ﷲ އޭނާ ޖައްސަވާނެ ފުރާނަ އަޅުއްވާ. އެކަމަކު އޭނާއަކަށް ނޭޅުއްވޭނެ. އެހެންމާ ވަރަށް ގިނަ ޙަދީޘްފުޅުތައް އައިސްފަ އެބަހުރި އެ ސޫރަ ކުރެހުމާ ބެހޭ ގޮތުން އެއީ މަނާ ކަމެއް ކަމަށް، އެއީ ޙަރާން ކަމެއް ކަމަށް، އެއީ ދިރޭ އެއްޗީގެ ސޫރަ. ދެން ދިރޭ އެއްޗީ އިބްނު ޢައްބާސް ވިދާޅުވަނީ ދިރޭ އެއްޗީ ނޫން އެއްޗީ، މިސާލަކަށް ގަހެއް، އޮށެއް، އެ ބާވަތުގެ އެއްޗެއް، މަންޒަރެއް، އިރުއޮއްސޭ މަންޒަރު މިސާލަކަށް. އެކަހަލަ އެ ބާވަތުގެ އެއްޗިހި ކުރެހުމަކު އެ މައްސަލައެއް ނޫނޭ ކިޔޭ. ދެން މިސާލަކަށް މިހާރު މި ޒަމާނުގެ އެބަ ގެންގުޅޭ ކެމެރާއާ އެއްޗިހި. މި ކެމެރާއިން ނަގާ ފޮޓޯ އެއީ ހަމަ ސޫރަ ކުރެހުންތޯ އެއީ؟ މިހާރު އަތުން ކުރަހާ ކުރެހުން. އެ ދެން ހުރިހާ ޢިލްމުވެރިން އިއްތިފާގު އެއީ ހަމަ ސޫރަ ކުރެހުންކަން އެއީ. އަތުން މިސާލަކަށް މީހެއްގެ ފޮޓޯ ކުރެހީ، ނުވަތަ ދިރޭ އެހެން އެއްޗެއްގެ ފޮޓޯ ކުރެހީ. އެ ދެން ހަމަ އެންމެން އިއްތިފާގު އެއީ ސޫރަ ކުރެހީ ކަމަށް އޭނާ. އޭނާ އޮތީ ޢަޒާބަކަށް ހުށަހެޅިފަ. ދެން ސުވާލު އުފެދެނީ ކެމެރާއިން މި ނަގާ ފޮޓޯ އެ ވާނެތޯ ސޫރަ ކުރެހީ ކަމަށް؟ މިހާރު އޭގަ ޢިލްމުވެރިންގެ ޚިޔާލު ތަފާތުވެފަ ވަނީ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ކެމެރާއިން މި ނަގާ ފޮޓޯ އެ ސޫރަ ކުރެހި ކަމަކަށް ނުވާނެ. އެއީ ހަމަ ސީދާ އޭނައޭ އެއީ ހަމަ. އޭގެ މިސާލަކީ ލޯގަނޑެއް ކުރިމައްޗަށް އަރާ އެރުމޭ ހަމަ. ލޯގަނޑެއް ކުރިމައްޗަށް އަރާފަ ދިއުމޭ ހަމަ އޭގެ މިސާލަކީ. އޭރުން ހަމަ އޭނައޭ ހެރީ ލޯގަނޑުން ފެންނަން. ހަމަ ކެމެރާއިން ނަގާ ފޮޓޯވެސް އެއީ ހަމަ އޭނައޭ އެއީ. އެ ކުރެހުމެއް ނޫނޭ އެއީ. އެކަމަކު މީގަވެސް ތަހުގީގުގެ އިލްމުވެރިން ވިދާޅުވަނީ، ކެމެރާއިން ވެސް ފޮޓޯ ނެގިޔަސް މައްސަލައެއް ނެތޭ، ކެމެރާގެ ބާއިންދާހާ ހިނދަކު. އެކަމަކު އެ ޕްރިންޓް ކޮށްފިއްޔާ އެ ހިސާބުން ކުރެހި ކަމަށް ވާނެ. ޕްރިންޓް ކޮށްފިއްޔާ ކުރެހި ކަމަށް ވާނެ. އެކަމަކު އެ ކެމެރާގެ އިންނަހާ ހިނދަކު ފޯނުގަ މިސާލަކަށް ފޯނު ފޮޓޯއެއް ނަގާފަ ފޯނުގެ އިންނަހާ ހިނދަކު އެއީ މައްސަލައެއް ނޫނޭ އެއީ. އޭގެ މިސާލަކީ ލޯގަނޑެއް ކުރިމައްޗަށް އަރާފަ ދާ މީހާގެ މިސާލެއް އެއީ. އެ ހަމަ އެ ފޯން ނިއްވާލީމަ އެ ނިމުނީ. އެހެންމަ އެ އަދި ސާބިތެއް ނުވޭ. ސާބިތުވާނީ ޕްރިންޓް ކުރީމައޭ، އެ ސާބިތު ކުރާ ހިސާބުން އެ އޮތީ ފޮޓޯ ކުރެހި ކަމަށް އޭނަ ސާބިތުވެފަ. އެ ހުކުމުގެ ތެރެއަށް އޭނަ ވަންނާނެ. ދެން އޮތީ މިސާލަކަށް ޟަރޫރަތަށްޓަކާ ފޮޓޯ ނެގުން. މިސާލަކަށް އައިޑީ ކާޑު އެއްޗެއްގަ ޖެހުމަށް، ޕާސްޕޯޓުގަ ޖެހުމަށް، އެ ބާވަތުގެ ކަންތައްތަކަށް ފޮޓޯ ނެގުން އިލްމުވެރިން ހުއްދަ ކުރައްވާ ސަބަބަކީ އެއީ މިހާރު ނުކޮށް ނުވާނެ ކަމެއް އެއީ. ނުކޮށް ނުވާނެ ކަންތައްތައް އެއީ މިހާރު ހުރިހާ ތަނެއްގަ ވެސް އޮންނަ ކަންތައްތައް އެއީ މިހާރު. އެ ކަން ކޮންމެހެން ކުރަން ޖެހޭ މިހާރު. އެހެންމާ އެ ޟަރޫރަތަށްޓަކާ އެ ކަންތައްތައް ހުއްދަ ކުރައްވާ. އެ الضرورات تبيح المحظورات ގެ ދަށުން. މިހާރު މަޖުބޫރީ ހާލަތު ޖެހުނީމާ އެ ހަރާން ކަންތައް ހުއްދަވޭބަ. އެހެންމަ އެ ޤަވާއިދުގެ ދަށުން އެ ކަންތައްތައް ހުއްދަވެގެން ދާނެ. އެކަމަކު މީގަ އޮތީ ﷲ އަށް ތަޤްވާވެރިވުން، ތަޤްވާވެރިވެއްޖިއްޔާ ހުރިހާ ދަތި ތަނަކުން ނިކުންނާނެ މަގު ﷲ އެބަ ދައްކަވާ. من يتق الله يجعل له مخرجا. ﷲ އަށް ތަޤްވާވެރިވެއްޖެ މީހާޔަށް އޭނާ ހުރިހާ މުޞީބާތަކުން ނިކުންނާނެ މަގު ﷲ ދައްކަވާނެ. ހުރިހާ ދަތިކަމަކުން ނިކުންނާނެ މަގު އޭނާއަށް ﷲ ދައްކަވާނެ. މީގަ އަޅުގަނޑުމެންނަށް ކިޔާދިން ވާހަކައެއް އަޅުގަނޑު ކިޔަވަން އުޅުނު އިރުގަ މި އުސްތާޒެއް އޭނާ އުމްރާއަށް ދާން ވެގެން އޭނާ ޕާސްޕޯޓް ހައްދަން ޖެހުނީ. ޕާސްޕޯޓް ހައްދަން ޖެހިގެން އޭނާ އޭގަ ފޮޓޯ ޖަހަން ޖެހިއްޖެ. އެހެންވީމަ އޭނާ ބުނަން ނުޖަހާނަމޭ ތިމަންނަ ފޮޓޯ، ފޮޓޯއެއް ނުނަގާނަމޭ ތިމަންނަ. ފޮޓޯއެއް ނުނަގާނަމޭ. އެންމެ ފަހުން އެ އިމިގްރޭޝަނުން އެއްބަސްވީ އޭނާގެ އިނގިލީގެ ނިޝާން ޖަހަން. ފޮޓޯ ނުނަގާ އިނގިލީގެ ނިޝާން ޖަހައިގެން އޭނާ އުމްރާއަށް ދިޔައީ. އެމަ މީގަ މި ހުންނަނީ އެ މީހަކު ތަޤްވާވެރިވާ މިންވަރަކުން އޭނާ އެ ހަރާން ކަންތައްތަކުން ނިކުންނާނެ މަގުވެސް ﷲ ދައްކަވާނެ. މިހާރު އެއީ އެ މީހެއްގެ އީމާންތެރިކަން އަސްލު މި ހުރިހާވެސް ކަމަކީ. އީމާންތެރިކަން މިހާރު ހުރިހާ ކަމެއް ދޫކޮށްލީމަ ގާސް ކަމަކު ނުދާނެ. މިސާލަކަށް އެ ދެން މަޖުބޫރި ކަމެއް ނޫން ހޭ އެއީ. އެ ކަންތައް އެހެމަ ހުއްދަވާނެ އެ ކަންތައް. މަޖުބޫރި ކަމެކޭ އެއީ. އެގޮތަށް ހުރިހާ ކަމެއް މަޖުބޫރީ ހާލަތަށް ދޫކޮށްލީމަ ކަމަކު ނުދާނެ. މީހާގެ އީމާންތެރިކަން ވެސް އިންނަން ޖެހޭނެ. މިހާރު އީމާންތެރިކަން އެ ތަޤްވާވެރިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައިވަރު ކަންތައްތަކުން މީހާ ސަލާމަތް ކުރައްވާ. އެ މަޖުބޫރީ ކަންތައްތަކުން ވެސް ސަލާމަތް ކުރައްވާ. އެ ކަންތައްތައް ނުކޮށްވާނެ ގޮތް ލައްވަވާ. އެހެންވީމާ އެ ކަންތައް އޮތީ އެގޮތަށް. އާދެ. ދެން މި ސުވާލަކީ، ބޮޑީ ބިލްޑް ކުރުމަކީ މީ ރަނގަޅު ކަމެއްތޯއޭ؟ އާދެ، ހަށިގަނޑު ދުޅަހެޔޮ ސިއްހަތެއްގަ ބެހެއްޓުމަކީ ރަނގަޅު ކަމެއް އެއީ. އެކަމުގެ ފައިދާތައް އެބަހުރި ބައިވަރު. މިސާލަކަށް ޖިހާދުގެ މައިދާނުގަ އޭނާ ވަރުގަދަ މީހަކަށް ވުމާ، އަޅުކަމުގަ އޭނާ ގިނައިރު ކޮޅަށް ހުރުމާ، މި ބާވަތުގެ ކަންތައްތަކަށްޓަކާ އޭނާ ހަށިގަނޑު ދުޅަހެޔޮ ސިއްހަތެއްގަ ބެހެއްޓުމަށްޓަކާ އޭނާ އެގޮތަށް ކުރުމަކީ އެ މައްސަލައެއް ނޫން. އެކަމަކު އޭނާގެ ހަށިގަނޑު މީހުންނަށް ދެއްކުމަށްޓަކާ އެގޮތަށް ކަންތައް ކުރުން އެއީ ނުބައި. އޭނާގެ ވަރުގަދަ ހަށިގަނޑު މީހުންނަށް ދައްކާލުމަށްޓަކާ އެގޮތަށް މީހުން ގިނައިން ކުރަނީ ދޯ. އެގޮތަށް މި ދެން ޝޯތަކުގަ، ބޮޑީ ބިލްޑިން ޝޯތަކުގަ އޮންނަނީ ބޮޑަށް ދައްކާލުމުގެ ދައްކާލުން އޮންނަނީ. އެގޮތަށް އެ ނިޔަތުގައި އެކަން ކުރުން އެއީ ގޯސް، ނުބައި. އެކަމަކު ކުރިން މި ބަޔާން ކުރުނު ގޮތަށް މީހާ ބާރުގަދަ ކުރުމަށްޓަކާ، ޖިހާދުގެ މައިދާނަށް މީހާގެ ހަށިގަނޑު ފިޓު ކުރުމަށްޓަކާ، ތައްޔާރު ކުރުމަށްޓަކާ، ބާރުގަދަ މީހަކަށް ވުމަށްޓަކާ، އޭރުން ސަވާބުވެސް ލިބޭނެ ކަމަށް. އެކަމަކު މި ހުންނަ ޝޯތަކުގަ، ފެޝަން ޝޯތަކުގަ ހަށިގަނޑު ދައްކާލުމަށްޓަކާ މީހުންނަށް އެކަން ކުރުން އޭރުން އަޒާބު ލިބޭނެ ކަމަށްޓަކާ. އޭރުން ދެއްކުންތެރިކަމަށް ވާނެ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދު ނުކުރާ މައިންބަފައިންނަށް އެމީހުންގެ ދަރިން ކުރާ ހެޔޮ ދުޢާ އިޖާބަ ވާނެތޯ އެމީހުންގެ މައްޗަށް؟ މިހާރު ދުނިޔަވީ ކަންތައްތަކުގަ އިޖާބަ ވެދާނެ، އެކަމަކު އުޚްރަވީ އެއްވެސް ކަމެއްގަ އިޖާބައެއް ނުވާނެ. އުޚްރަވީ ކަމެއް ކަމަށް މިސާލަކަށް އެމީހުންގެ އޭ ﷲ، ނަމާދު ނުކުރޭ އެއްގޮތަކަށް ވެސް. ނަމާދު ނުކޮށް މަރުވެގެން ދިޔައީ. ދަރިފުޅު ދުޢާ ކުރަނީ ﷲ އޭނާ ފާފަ ފުއްސަވާ އޭނާ ސުވަރުގެ ވައްދަވާށި. އެހެނެއް ނުވާނެ. ނަމާދު ނުކުރާ މީހަކު ﷲ ސުވަރުގެއަކަށް ނުވައްދަވާނެ. އޭނާ އޮތީ ނަރަކައިގަ. ނަރަކައި މި ވައްދާލެވޭ ޖަމާޢަތާ ފުރަތަމަ ކުރެވޭ ސުވާލުގަ ވެސް މި އިންނަނީ، "ما سلككم في سقر؟" ތިޔަބައިމީހުން މި ނަރަކަޔަށް ވަންނަން މި ޖެހުނީ ކޮން ސަބަބަކާ ހުރެހޭ؟ قالوا، ފުރަތަމަ ޖަވާބަކަށް މީހުން، "قالوا لم نك من المصلين." ތިމަންނަމެން ނަމާދު ނުކުރާ ބައެއްގެ ގޮތުގަ ވީމައޭ. ނަމާދު ނުކުރާ ބަޔަކު ސުވަރުގެއަކަށް ނުވަންނަ، ނަރަކާގެ މީހުން ތިބި. އެހެންމާ އެ މީހުންނަށް އެ ސުވަރުގެ ވެއްދެވުމަށް އެދި ކުރާ ދުޢާއަކު ފައިދާއެއް ނީންނާނެ. އެކަހަލަ ދުޢާތަކަކު ނީންނާނެ ފައިދާއެއް. ހަމަ އެފަދައިން މިސާލަކަށް ނަމާދު ނުކުރާ މީހުން، އެ މީހުން ނަމާދު ނުކޮށްދިޔައީ ދަރިފުޅަށް އެނގޭ ނަމާދު ނުކުރާކަން. އެ ފާފައެއް ނުފުހެވޭނެ. އެ ފާފައެއް ނުފުހެވޭނެ، އެ ފާފަ ފުއްސެވުމަށް އެދި މިސާލަކަށް މި ދުޢާ ކުރަނީ، އެ ގޮތަށް އެއަކުން ނުކުރާނެ ފައިދާއެއް. ޝިރުކުގެ މަތީގަ މަރުވީ މިސާލަކަށް ދެމީހުން. އެ ދެމީހުންނަށް ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރި، ކިތަންމެ ވަރަށް ދުޢާ ކުރިޔަކަސް އެ ދުޢާގެ ފައިދާއެއް ނުކުރާނެ. އެކަމަކު ދުނިޔަވީ ގޮތުން ދުނިޔޭގެ މީހުން ތިބިއިރުގަ އެމީހުންނަށް ކުރާ ދުޢާގެ ފައިދާ ކުރާނެ ދަރިފުޅު. އެމީހުންނަށް ހިދާޔަތް ދެއްކުމަށް އެދި ދުޢާ ކުރޭ. އެމީހުންގެ ފާފަތައް ފުއްސެވުމަށް އެދި ދުޢާ ކުރޭ. ދުނިޔޭގެ މީހުން ތިއްބާ. އޭރަށް އޭގެ ފައިދާ ކުރާނެ. އޭރުން އެ މީހުންނަށް ﷲ ހިދާޔަތް ދައްކަވާ އެމީހުންގެ ފާފަތައް ފުއްސަވާ ދިނުން އެކަށީގެން ވޭ އޭރަށް. އާދެ. ފަރުޟު ނަމާދުތަކުގަ ބައެއް މީހުން ފެނޭ ސަލާމް ދޭއިރު، ކަނާތް ފަރާތަށް އެކަނި ސަލާމް ދޭތަން. ވާތް ފަރާތަކަށް ނުދޭ. މިކަމުގަ ކަންކުރަންވީ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ ފަރުޟު ނަމާދުތަކުގައި މި ސުވާލު އިނގޭތޯ؟ އާދެ، ފަރުޟު ނަމާދުގަ ވިޔަސް އަދި ސުންނަތް ނަމާދުގަ ވިޔަސް ދެ ފަރާތަށް ސަލާމް ދޭން ޖެހޭނެ. ކަނާތް ފަރާތަށާ ވާތް ފަރާތަށް. ދެން ނަމާދުގެ ރުކުންތަކުގެ ތެރޭގަ މި އިންނަނީ ހަމައެކަނި ކަނާތް ފަރާތަށް ސަލާމް ދިނުން. ވާތް ފަރާތަށް ސަލާމް ދިނުން އެ ނަމާދުގެ ސުންނަތެއް. އެއީ ހަމައެކަނި ތަފާތަކީ. އެކަމަކު ސުންނަތެއް އެޅީމަވެސް ނަމާދުން އުނިވާނެ. ނަމާދުގެ ސަވާބުން އުނިވެގެން ދާނެ ސުންނަތެއް އެޅިޔަސް. އެހެންވީމާ ހަމަ ދެ ފަރާތަށް ސަލާމް ދޭން ޖެހޭނެ. ދެ ފަރާތަށް ސަލާމް ދިނީމަ ނަމާދު ފުރިހަމަވާނީ. އާދެ. ދެން އަނެއް މި ފަހަރެއްގަ މި ކަށުނަމާދުގެ ވާހަކަ ކަމަށް ވެދާނެ. ކަށުނަމާދު ނުވާނެ ނޫންތޯ ފަރުޟަކަށް ސީދާ. ކަށުނަމާދުގެ ނޫންތޯ ޝޭހު؟ ކަށުނަމާދު އެއީ ދެން ކިފާޔަތުގެ ފަރުޟެއް ދޯ؟ ކިފާޔަތު ފަރުޟެއް ގޮތުގަ. ދެން ފަރުޟު ނަމާދެއް އެތާނގަ ތިން ޞަރީޙަކޮށް ދޯ ބުނެފަ. އާދެ. އެހެންވީމަ ކަށުނަމާދުގެ އިންނާނީ އެއް ސަލާމް. ކަށުނަމާދުގެ އިންނާނީ ކަނާތް ފަރާތަށް އެކަނި ސަލާމް އިންނާނީ. ދެން ފަރުޟު ނަމާދެއްގަ ވެއްޖެ ހަމަ ދެ ފަރާތަށް ސަލާމް ދޭން ޖެހޭނެ. އާދެ. އާދެ. ނަމާދުގަ ފިރިހެނުން ފޭރާން ނޯޅުމަށް އޮންނަ ކަމަށް އޮންނައިރު، ގަމީހުގެ އަތުކުރި އޮޅާފަ ބެހެއްޓުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެ މައްސަލާގަ އެބަހުރި ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފަ. މިހާރު ނަމާދުގަ މިއޮންނަނީ ހެދުން ބޮނޑި ނުކުރާށޭ. ނޯޅާށެކޭ ނޫން، ހެދުން ބޮނޑި ނުކުރާށޭ އޮންނަނީ. ނަމާދުގަ ތިޔަބައިމީހުން ހެދުން ބޮނޑި ނުކުރާށޭ. މިހާރު އެގޮތަށް އަތުކުރި އޮޅާފަ ބެހެއްޓުން އެ ވާނެތޯ ނަމާދުގަ ހެދުން ބޮނޑިކޮށްފަ ބެހެއްޓުން؟ އެވެސް ވަދެދާނެ އޭގެ ތެރެއަށް. އެހެންމާ އޭގެން ވެސް ރައްކާތެރިވުން އައުލާކަން ބޮޑީ. އާދެ. އަތުކުރި ދެން ﷲ ގެ ނަބިއްޔާގެ އަތުކުރިޔާ ބެހޭ ގޮތުން ޙަދީޘްގަ މިނަނީ، كان كم قميص رسول الله صلى الله عليه وسلم إلى الرسغ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަތުކުރި އިންނަނީ އަތުގެ ކުޑަހުޅާ ހަމަޔަށޭ. އަތުގެ ކުޑަހުޅާ ހަމަޔަށް ކަލޭގެފާނުގެ އަތުކުރި އިނދޭ ދިގު ކުރައްވާފަ. އެހެންމާ އަތުކުރި ދިގުކޮށްފަ ބެހެއްޓުން އެއީ ސުންނަތެއް. އަތްދިގު ހެދުން ލުމަކީ އެއީ ސުންނަތެއް އެއީ. އެހެންމާ ކޮންމެހެން އޮޅާނެ ކަމެއް ނެތްތާ ދެން. އަތްދިގު ހެދުން ލަންޏަކާ. ދެން އެނޫން ކީއްކުރަން އަތްދިގު ހެދުން ލީ އޭނާ؟ އަތްކުރު ހެދުން ވެސް އެބަހުރިތާ. އަތްކުރު ހެދުން ލާންވީތާ އޭނާ. އޮޅަންޏާ ދެން ކީއްކުރަން އަތްދިގު ހެދުން ލާންވީ؟ އަތްކުރު ހެދުން އެބަހަރި. އެހެންވީމާ، އަތްކުރު ހެދުން ލައެއްނޫން އޮޅަންޏާ. ދެން އެހެންމާ ނަމާދުގަ އޮޅާފަ ބެހެއްޓުން އެހާ ރަނގަޅެއް ނޫން. ނަމާދުގަ އަތުކުރި އޮޅާފަ ބެހެއްޓުން، ފަޓުލޫނު ފައިކުރި އޮޅާފަ ބެހެއްޓުން ވެސް އެހާ ރަނގަޅެއް ނޫން. ފަޓުލޫނު ފައިކުރި ވެސް ބައެއް މީހުން އެބަ ތިބޭ ތާ މިސާލަކަށް ތަނބިކަށި ދައްކަން މި އިންނަނީ ފިރިހެނުން. ތަނބިކަށި ފެންނަ ގޮތަށް ބަހައްޓަން. އެހެންވުމުގެ ސަބަބުން ބައެއް މީހުން ކަލަ ގަންނައިރު ވަރަށް ދިގުކޮށް މި ހުންނަނީ ފަޓުލޫނު އެއްޗެހި ދޯ. އެ ދެން ބުރިކޮށްލަން މަސައްކަތަކަށް އެ މީހުން ބުރި ނުކޮށްލަން ނުވަތަ އޮޅާފަ މި ހުންނަނީ. އެހެންމާ އެ އޮޅުން އެއީ ނަމާދުގަ އޮޅާފަ ބެހެއްޓުން އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން އެއީކީއެއް. އެކަށީގެންވޭ ނަމާދު މަކުރޫހަވުން ވެސް. އެހެންވީމާ އެ ކަންތައްތަކުން ރައްކާތެރިވުން މޮޅު އިތުރު. އާދެ. ދެން މިއާ ގުޅިގެން އަޅުގަނޑު ސުވާލެއް ކޮށްލާނަން. އެތޯ މި އަނެއް ފޭރާން އޮޅުމުގެ އިތުރަށް ފޭރާން މިސާލަކަށް ބޮނޑިވެފަ ހުރުން ވެސް މީގެ ތެރޭގަ ހިމެނޭނެތޯ މިސާލަކަށް؟ މިހާރު އޭނާގެ އިޚްތިޔާރަކާ ނުލާ އެ ކަންތައް ވުމަކު އެއީ މައްސަލައެއް ނޫން އެއީކީ، ބޮނޑިވުމަކުން ވެސް. ކޮންމެ ގޮތެއް ވިޔަސް ދެން އެގޮތަށް ބޮނޑި ނުކުރާން އަންގަވާފަ އޮންނަނީ އޭރުގަ ކޮންމެ ގޮތެއް ވިޔަސް އޭރުގަ ވަރަށް ބޮޑެތި ހެދުން ލާނީ. ފޮތިގަނޑުގަނޑު ވަރަށް ބޮޑެތި ވާނެ. އެ އަބާޔާ އެއްޗެހި އަޅާފަ ހުންނާނީ. ގައި ވަށައިގެން އޮންނާނީ އެ ފޮތިގަނޑު އޭރު އޮންނާނެ. މިހާރު މިލާ ކަހަލަ ހެދުންތަކެއް ނޫން އޭރަކު މިލަނީކީއެއް. އަސްލު އެހެންވެގެން ހަދީސްތައް އެގޮތަށް އައިސްފަ ވެސް އޭރި. އެގޮތަށް އޭރުގަ ބައެއްފަހަރު ސަޖިދައަށް ދާއިރުގަ ބޮނޑި ކޮށްލަން ވެސް ޖެހޭ ބައެއްފަހަރު. އެހެންނޫނީ މާ ބޮޑަށް ބޮޑުވެފަ އޮންނަނީ ފޮތިގަނޑު. އެހެން މީހުންނަށް އުނދަގޫވާވަރަށް. އެހެންވީމަ އޭރުގަ ދެން ހެދުންތައް ހުންނަ ގޮތުން ބޮނޑި ކޮށްލެވޭތީވެ އެގޮތަށް ބޮނޑި ނުކުރަން އަންގަވާފަ މި އޮންނަނީ. އެހެންވީމަ ދެން ބޭއިޚްތިޔާރުގަ އެހެން ބޮނޑިވެލާ ބޮނޑިވެލުމަކުން އެއީ ދެން އަދި މިހާރު ދެން ގަމީސް މި ލަނީ ދޯ ގަމީސް. ގަމީސް އާއްމުކޮށް މި ލަނީ ގަމީހާ ފަޓުލޫނާ ލާއިރަކު އެ ބޮނޑިއެއް ނުވެސް ވާނެ. ތަނެއް ނީންނާނެ ބޮނޑި ވާކަށް. މިހާރު ޝޭޚް މީގަ މި އެއްކަލަ މިސާލަކަށް އޮފީސްތަކުން މި އުޅޭ ބޭފުޅުން ދެއްތޯ މި އާއްމުގޮތެއްގަ ދެން މި ބެގި ކުރައްވާ މި ތިބެނީ ދެއްތޯ. ދެން އެހެން ތިބެފަ މި ނަމާދަށް މި ދަނީ. ދެން ބައެއް ބޭފުޅުން މި ބެގި މި މޮހާލާ ނުވަތަ ނައްޓުވާލާފަ މި ނަމާދަށް ފަށަނީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އެ ހާލަތުގަ މި އިންނަ އަނެއް ހެދުން ބޮނޑިވެފަ މި ހުންނަނީ. އެ ބެގި ކުރުމުގެ ސަބަބުން އެ ފެންނަން މި ހުންނަނީ. އެކަމަކު ބެގި ކޮށްގެން އަނެއްބައި ބޭފުޅުން މި ނަމާދު ކުރައްވަނީ ހަމަ އެގޮތަށް ތިބެގެން. އެ ދެގޮތުން ކޮން ގޮތެއްތޯހޭ އަސްލު ހަގީގަތުގަ؟ މިހާރު ބެގި އަދި ނައްޓަވާލިޔަކަސް ބޮނޑިވެފައެއް ނޫން، ރޫއަރާފަ ހުންނަ. ރޫއަރާފަ، އާދެ. ރޫއަރާފަ ހުންނަނީ ބޮނޑިވުމެއް ނޫން އެއީކީއެއް. އެ ނުހިމެނޭނެ ދެއްތޯ؟ މިހާރު އޭރު މި ކިޔަނީ އެއްކަލަ ސަޖިދައަށް ދާއިރުގަ މިހެން ފޮތިގަނޑު މިހެން ވަށައިގެން އޭނަ އެއްކޮށްލާނެ. ބައެއް މީހުން ކަލެ ފޮތިގަނޑު ބޮޑުކަމުން. އާދެ. ބޮނޑިކޮށްލާނެ. އެ ކަންތައް މަނާ ކުރައްވާފަ އޮތީ އަސްލު. އާދެ. އެ އަސްލު މަނާ ކުރައްވާފަ އޮތީ. އެގޮތަށް ބޮނޑި ކުރާ ކުރުން މަނާ ކުރައްވާފަ އޮތީ. އާދެ. ދެން މިހާރު ދެން އެގޮތަށް އަދި ބެގި ނައްޓުވާލިޔަސް އެ އަންނަ އަރާފަ ހުންނަ ރޫއެއް ނުވާނެ ބޮނޑި ކޮށްލުމަކަށް އެ. އާދެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަންނަވާފަ ވާކަމަށް ބުނާތީ އަޑުއިވޭ، އެއީ ރަނގަޅު ބުނުމެއްތޯއޭ؟ ހިސާބު ކިތާބަށް ފަހުގަ މެނުވީ ސުވަރުގެއަށް އަދި ނަރަކައަށް ނުވަންނާނެ ކަމަށް ބުނާތީއޭ މި ސުވާލު ކޮށްފަ މިއޮތީ. އަދި ﷲގެ ނަބިއްޔާއަށް ހުވަފެންފުޅުގަ ދައްކަވާލެއްވި އެކަލޭގެފާނުގެ މަޤާމު ސުވަރުގެ. އެއީ ވަސީލާ. އާދެ. އެ ޖިބްރީލްގެފާނާ މީކާއީލްގެފާނާ ދެބޭކަލުން ވަޑައިގެން ކަލޭގެފާނު ގޮވައިގެން ވަޑައިގެން ހުވަފެންފުޅުގަ ވަރަށް ގިނަ ކަންތައްތައް އެކަލޭގެފާނަށް ދައްކަވާލެއްވި އޭރު. ﷲގެ ނަބިއްޔާ ފެނިވަޑައިގަންނަވާ ހުވަފެންފުޅުތަކަކީ ވެސް އެ ވަޙީ. އާދެ. އެކަލޭގެފާނު ވިދާޅުވީ އެ މަޤާމަށް ތިމަން ކަލޭގެފާނު ވަޑައިގަންނަވަން ދޫކޮށްލައްވާށޭ. އެހިނދު އެ ބޭކަލުން ދެންނެވި ނޫނެކޭ އަދި ކަލޭގެފާނުގެ އުމުރުގަ ބާކީ އެބައޮތޭ އަދި ބައެއް. އެބައި ފުރިހަމަ ވީމައޭ ދެވޭނީ. އެމަ ކޮންމެ ގޮތެއް ވިޔަސް އަނެއް އަދިވެސް ސުވަރުގެއަކަށް ނުވަދޭ. އެކަލޭގެފާނު އޮންނެވީ އަދި ބަރުޒަޚުގަ. އާދެ. ދެން އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތުން. އެ ދިވެހި ރަދީފުގަ މި އިންނަނީ ހަމައެކަނި އެއީ އެކަލޭގެފާނަށް ބޭނުން ކުރެވޭ ލަފްޒެއް ކަމަށް. އާދެ. އެ އަވަހާރަވެވަޑައިގަތުމަށް. އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގަތުމަށް ހަމައެކަނި އެކަލޭގެފާނަށް ބޭނުން ކުރެވޭ ލަފްޒެއް ކަމަށް ސުވަރުގެ ވަޑައިގަތުން. އެހެން މީހަކަށް ބޭނުމެއް ނުކުރެވޭނެ. ދެން އެކަމަކު ތި ދެންނެވި ގޮތަށް މީހުންގެ ސިކުނޑިތަކަށް އަރާނެ ގޮތަށް ދޯ. އާދެ. ސުވަރުގެ ވަޑައިގަތީމޭ، ވަޑައިގެން ނެތް ވާހަކަ ބުނީމާ މިހާރު ކަލޭގެފާނު ވީ ސުވަރުގޭގައޭ. އެގޮތަށް ބައެއް މީހުންގެ ހިތަށް އަރާނެ އަސްލު އެ ލަފްޒު އެގޮތަށް އިނީމާ. އާދެ. އެމަ ރަނގަޅީ އެގޮތަށް ނުބުނުން. ހަމަ އަވަހާރަވެވަޑައިގަތުން ކިޔުން ރަނގަޅީ. އެކަލޭގެފާނު ވެސް ހަމަ އަވަހާރަވެވަޑައިގަތީ. إنك ميت وإنهم ميتون. ކަލޭގެފާނު ވެސް އަވަހާރަވެވަޑައިގަންނަވާނެ. އެމީހުން ވެސް މަރުވާނެތޭ. އާދެ. ﷲ ޤުރުއާނުގަ އަންގަވާފަ އޮތީ. ކަލޭގެފާނު ވެސް އަވަހާރަވެވަޑައިގަންނަވާނެ. އަވަހާރަވެވަޑައިގަތުން އެ ހަމަ އަވަހާރަވެވަޑައިގަން އަދި ސުވަރުގެއަކަށް ނުވަދޭ. އާދެ. އެކަލޭގެފާނު ވެސް ހަމަ ޤިޔާމަތްދުވަހުގަ އެކަލޭގެފާނަށްޓަކާ އެންމެ ފުރަތަމަ ސުވަރުގޭގެ ދޮރުކޮޅު ހުޅުވާލެވޭނީ. ކޮންމެ ގޮތެއް ވިޔަސް. އެކަލޭގެފާނު ދޮރުކޮޅުގަ ޓަކި ޖައްސަވާނެ، ޖެއްސެވުމުން ރިޟްވާން ޢަލައިހިއްސަލާމް ސުވަރުގޭގެ ދޮރުކޮޅު ހުޅުވާލަދެއްވަވާނެ. އާދެ. އެކަލޭގެފާނަށްޓަކާ ސުވަރުގޭގެ ދޮރުކޮޅު ފުރަތަމަ ހުޅުވާލަދެވޭނީ. އަދި އެކަމަކު އެކަލޭގެފާނު ވެސް އޮންނެވީ ހަމަ ބަރުޒަޚުގަ. އެހެންވީމާ، އެކަލޭގެފާނު ސުވަރުގެ އެނގޭ ދެން އަނެއް ހޭލުންތެރި މީހުންނަށް ބަހުގެ ތެރޭގަ އުޅޭ ގިނަ މީހުންނަށް އެނގޭ ދެން އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތުމޭ ބުނީމާ، އެއީ އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގަތުންކަން. އާދެ. އެކަމަކު ބައެއް އާއްމުންނަށް ހީވެދާނެ އެކަލޭގެފާނު މިހާރު ސުވަރުގޭގައޭ. އާދެ. އެގޮތަށް ހީވެދާނެތީވެ އަސްލު ރަނގަޅީ އަވަހާރަވެވަޑައިގަތުން ކިޔުން. އަޅުގަނޑު އެއްވެސް ދަރުސެއްގަ އަޅުގަނޑު ނުބުނަން ސުވަރުގެ ވަޑައިގަތީއެކޭ. އާދެ. އަޅުގަނޑު މުޅިން ވެސް ކިޔާފަ ހުންނާނެ ހަމަ އަވަހާރަވެވަޑައިގަތުން. އާދެ. އާދެ، އެކަމަކު ވަރަށް ގިނަ ބޭފުޅުން ދަރުސްތަކުގަ ވިދާޅުވޭ އެގޮތަށް ސުވަރުގެ ވަޑައިގަތުމޭ. އާދެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޖަމާލިއްޔަ ސިފައާއި ޖަލާލިއްޔަ ސިފަ ތަފްޞީލުކޮށް ބުނެދެވިދާނެތޯއޭ؟ ޖިންނީންނާ އިންސީންނާ ޖަނަވާރުތަކާ މަލާއިކަތުންގެ އަސްލު ކަމަށްވާ ނޫރުގެ ތަފްޞީލެއް ދެވިދާނެތޯއޭ؟ ހާދަ ވަރުގަދަ ސުވާލެއް. ޖަލާލީވަންތަ ސިފަ، ދެން އިނީ؟ ޖަމާލިއްޔަ. ޖަމާލިއްޔަވަންތަ ސިފަ. އާދެ. މިހާރު ތީ ދެން އެކި ފޮތްތަކުގަ އެގޮތަށް ވަޙީކޮށްފަ ހުންނަ ސިފަތައް. އަސްލު މި އިންނަނީ އެކަލޭގެފާނުގެ ޒާތީ ސިފަފުޅުތަކާ ސިފާތީ ސިފަފުޅުތައް ދޯ؟ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ރަނގަޅޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތީ ސިފަފުޅުތަކާ ފިޢުލީ ސިފަފުޅުތައް މި ހުންނަނީ. އެ ދެބައި މި އިންނަނީ އަސްލު. ދެން ޖަމާލީ ސިފަފުޅުތަކާ ޖަލާލީ ސިފަފުޅުތަކާ އެ ގޮތަކަށް އެހެން ފަރަގު ކުރައްވާފައެއް ނެތް. ދެން ބައެއް ފޮތްތަކުގަ އިތުރު ތަފްޞީލު ގެންނަވުމަށްޓަކާ ހުރެދާނެ އެގޮތަށް ވަޙީކޮށްފަ. އަސްލު މި އިންނަނީ އެކަލާނގެ ޒާތީ ސިފަފުޅުތަކާ ފިޢުލީ ސިފަފުޅުތައް. އެ ދެބައި މި އިންނަނީ އަސްލު. ޒާތީ ސިފަފުޅުތަކާ ފިޢުލީ ސިފަފުޅުތަކާ. ދެން ޖަމާލީ ސިފަފުޅުތަކެއް ތީ އަޅުގަނޑަކަށް ވެސް ނޭނގެ ހަމަ، ވައްލާހު އަޢްލަމް. ޖަމާލީ ސިފަފުޅުތައް، ޖަމާލޭ މި ކިޔަނީ ރީތިކަން. ރީތިކަމުގެ ސިފަފުޅުތައް. ދެން ޖަލާލް މި ކިޔަނީ މާތްވަންތަކަމުގެ ސިފަފުޅުތައް. މާތްވަންތަކަމުގެ ސިފަފުޅުތައް އެ ބަލަން ޖެހޭނީ ދެން ތީގަ. ގުނަން ޖެހޭނީ. އެހެންނެއް ދެން ސީދަލަކަށް ޖަމާލީ ސިފަފުޅުތައް އެއީ ކޮބައިތޯޔާ. އެހެން އަނެކެތި ކުރާކަށް ނޭނގެ. އެއީ އަސްލު ﷲގެ ސިފަފުޅުތަކުގެ ބާބުގަ ބަޔާންވެފަ މި އިންނަނީ މި ދެބައި. ޒާތީ ސިފަފުޅުތަކާ ފިޢުލީ ސިފަފުޅުތަކާ. ދެން އިނީ ޖިންނިންނާ ކީކޭ؟ ޖިންނިންނާ އިންސީންނާ ޖަނަވާރުތަކާ މަލާއިކަތުންގެ އަސްލު ކަމަށްވާ ނޫރުގެ ތަފްޞީލެއް ދެއްވާނެ. އަސްލަކީ ނޫރެއް ނޫނެއްނު. އާދެ. މިހާރު މަލާއިކަތް ބޭކަލުން ހެއްދެވުނީ ނޫރުން ހަމައެކަނި. ޖިންނިން ހެއްދެވުނީ އަލިފާނުން. ދެން ޖަނަވާރުތައް ވެސް ހެއްދެވުނީ ހަމަ މަށިން. އާދެ. ޖަނަވާރުތައް ވެސް ހެއްދެވުނީ މަށިން. އިންސާނު ވެސް ހެއްދެވުނީ މަށިން. ޖިންނިން ހެއްދެވުނީ އަލިފާނުން. މަލާއިކަތް ބޭކަލުން އެކަނި ހެއްދެވިފަ މިވަނީ ނޫރުން. އާދެ. އެ ބޭކަލުންނަކީ އެ ނޫރާނީ މަޚުލޫޤުންނަކީ ހަމައެކަނި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރުން ހައްދަވާފަ މަޚުލޫޤުންނަކީ. އާދެ. އާދެ. ގުގުރިއަކީ މަޚުލޫޤެއް ކަމަށް ވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުން ތަސްބީޙަ ކިޔާ ކަމަށް މި ޤުރުއާނުގަ ވޭ، ރަޢުދު ސޫރަތުގަ. އެހެންވީމަ ވިދުމާ ގުޅިގެން އަންނަ އަޑަކީ ގުގުރީގެ އަޑުތޯ؟ އެކަހަލަ ސުވާލެއް މި ތި ކުރައްވާ އިނގޭތޯ. ދެ ވިލާގަނޑު ޖެހިގެން އަންނަ އަޑުތޯ؟ އެ ބޮޑަށް ސައިންސާ ގުޅުން ހުރި ސުވާލެއް އަޅުގަނޑަށް ހީވަނީ. އާދެ، މިހާރު ކީރިތި ޤުރުއާނުގަ އޮތީ، يسبح الرعد بحمده والملائكة من خيفته. يسبح الرعد بحمده. ގުގުރިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރުމާ އެކުގަ އެކަލާނގެ ތަސްބީޙަ ދަންނަވައޭ. އާދެ. والملائكة من خيفته. އަދި މަލާއިކަތް ބޭކަލުން ވެސް އެކަލާނގެއަށް ބިރުފުޅުން ތިބެ އެކަލާނގެއަށް ތަސްބީޙަ ދަންނަވަތޭ. އާދެ. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ދެން ތިބި ހުސް މަޚުލޫޤުން. ހުސް މަޚުލޫޤުން. އިންސާނުން ކުރާ ޢަމަލުތަކާ، އިންސާނުންނަށް މި އަންނަ ސިފަތަކާ، އިންސާނުންނަށް އަންނަ ބަދަލުތަކާ، އިންސާނުން ކުރާ ޚުދު ޢަމަލުތަކާ، އެ ހުރިހާ އެއްޗެއް ވެސް އެއީ ހަމަ މަޚުލޫޤުން. އާދެ. އޭތި ޤުރުއާނުގަ ﷲ އަންގަވާފަ. ويخلق ما، هو الذي خلقكم وما تعملون. هو الذي خلقكم وما تعملون. އެކަލާނގެއީ ތިޔަބައިމީހުން ވެސް ހެއްދެވި ރަސްކަލާނގެ، އަދި ތިޔަބައިމީހުންގެ ޢަމަލުތައް ވެސް ހެއްދެވި ރަސްކަލާނގެ. އާދެ. އެހެންވީމަ ޢަމަލުތައް ވެސް އެއީ މަޚުލޫޤެއް. އެހެންވީމަ ގުގުރި ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފިޢުލުފުޅެއްގެ ނަތީޖާ އެއީ. އާދެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މަލާއިކަތް ބޭކަލުންނަށް، ގުގުރިއާ ބެހޭ މަލާއިކަތް ބޭކަލުންނަށް އެއީ މީކާއީލް. ދެން ބައެއް ރިވާޔަތްތަކުގަ މީކާއީލޭ އައިސްފަ އިނީ. އަސްލު ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ ސާބިތެއް ނުވެސް ނޫނޭ. އާދެ. މި ގުގުރި ޖެއްސެވުމާ ބެހޭ. މިހާރު އެ މަލާއިކަތާ މި އޮންނަނީ އަލިފާނުގެ ހަންމުށި ދެއްވާފަ. އެ ހަންމުށިތަކުން ވިލާގަނޑު ލާއްވަމުން ލާއްވަމުން މި ގެންދަވަނީ ﷲ އިރާދަ ކުރެއްވި ހިސާބަކަށް. އާދެ. ވާރޭ ވެއްސަވަން. އެ ވިލާގަނޑު ލާއްވަވަން ވިލާގަނޑުގެ ޖައްސަވާ އަޑު މި އިވެނީ. އެ ވިލާގަނޑުގެ ޖައްސަވާ އިރުގަ ނިކުންނަ އަލި އެއީ ވިދުން. އާދެ. ވިދުން. އެހެންވީމަ އެ އަޑު ފުރަތަމަ އަންނާނީ. އަޑު އަންނާނީ ފުރަތަމަ. އެކަމަކު އަޑު އަހަރެމެންނާ ހަމައަށް މި ފޯރަނީ ފަހުން. ވިދުން މި އަންނަނީ ފުރަތަމަ. އެއީ އަލި އެންމެ ބާރަށް ދަތުރު ކުރާ އެއްޗެއް ކަމަށް ވާތީވެ. އާދެ. އަލިތައް އެންމެ ފުރަތަމަ އަންނާނީ އެހެންވީމަ. އާދެ. އެކަމަކު އަލި އަސްލު މި އަންނަނީ ގުގުރިއަށް ފަހު. ގުގުރިއަށް ފަހު އަސްލު އިންނާނީ ވިދުން. އާދެ. އެކަމަކު އަލި އެއީ އެންމެ ބާރަށް ދަތުރު ކުރާ އެތި ކަމުގަ ވާތީވެ އަޑަށްވުރެ ބާރަށް އޭތި އެބަ އާދޭ. އާދެ. އެހެންވީމަ ވިދުން އެ އަންނަނީ މާ ކުރިއަށް އަޑަށްވުރެ. އެ އަޑަކީ އެއީ އެ މަލާއިކަތާ އެ ވިލާގަނޑުގެ ހަންމުށިން ޖެއްސެވީމާ އެ އަންނަ އަޑު އެއީ. އެހެންވީމަ އެ އަޑަކީ ﷲގެ މަޚުލޫޤެއް އެއީ. ހުރިހާ މަޚުލޫޤުން ﷲއަށް ތަސްބީޙަ އެބަ ދަންނަވާ. وإن من شيء إلا يسبح بحمده ولكن لا تفقهون تسبيحهم. އެއްވެސް އެއްޗެއް އުޑުތަކާ ބިމުގަ ނުވޭ ﷲ އަށް ތަސްބީޙަ ނުދަންނަވާ. އެކަމަކު ތިޔަބައިމީހުންނަށް އެތަކެތި ތަސްބީޙަ ކިޔާ ގޮތެއް ނޭނގޭނެ. ތިޔަބައިމީހުންނަކަށް ނޭނގޭނެ އެތަކެތި ތަސްބީޙަ ކިޔާ ގޮތެއް. ހުރިހާ އެއްޗެއް ތަސްބީޙަ ދަންނަވާ ﷲ އަށް. ﷲ ގެ ހުރިހާ މަޚުލޫޤުން، އެހެންމަ ގުގުރި ވެސް ﷲ އަށް ތަސްބީޙަ ދަންނަވާ. އެއާ އަޅުގަނޑުމެން ހައިރާން ވާން ޖެހޭ މައްސަލައެއް ނޫން އެއީކީ. ﷲ ގެ މަޚުލޫޤެއް އެއީ. ﷲ އިރާދަ ކުރެއްވި ކަމެއް އެ ތަކެތި ކުރާނެ. އަދި އަޅުގަނޑުމެން މަރުވުމަށްފަހުގަ އަދި މާ ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފެންނާނެ. އަޅުގަނޑުމެންނަށް މިހާރު ނުފެންނަ އެތައް ކަމެއް. ބިންގަނޑު ވެސް އެބަ އާދެ ފިއްތާލަން. ބިންގަނޑު ވެސް މިހިރަ އަންނަނީ ޖެހެން ފިތެމުން. އެ ކަންތައްތައް ވެސް އެބަ ފެންނާނެ އެ މަންޒަރު މަރުވީމާ. އެހެންމަ އަޅުގަނޑުމެން ނުފެންނަ ބައިވަރު ކަންތައްތައް އެބަ ހިނގާ. އެހެންމަ އެ ކަންތައްތައް މުސްލިމުގެ ހައިސިއްޔަތުން ޣައިބަށް އީމާންވުމުގެ ގޮތުން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ކަންތައްތައް ހުންނަނީ. އާދެ. އާދެ. ދެން މި ސުވާލުގަ އަސްލު މި ބޮޑަށް ފަހަތުގަ މިއިނދީ ސައިންސުގެ އަނެކެތިން މި ސުވާލު މި ގެނެއްސަ މީނެ. ދެން އަސްލު ހަގީގަތުގަ ޝޭޚް މި މައުޟޫޢުތަކަށް ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ސައިންސްގެ ބައެއް ކަންކަން އެބަހުރޭ މި ގޮތަށް ހުންނަ ބައެއް ކަންކަމާ މިސާލަކަށް ފުށުއަރާ ވެސް އިނގޭތޯ. އެހެންމަ ސައިންސުގެ ދުނިޔޭގަ ހިނގާ ކަންތައްތަކާ ﷲ ތަޢާލާގެ މި ކާއިނާތުގަ ހިންގަވާ ކަންތައްތަކާ މި ތަފާތުތަކެއް އަޅުގަނޑުމެންނަށް ހުންނަ ކަމެއް ކަމަށް ވެސް ބައެއް ބޭފުޅުން ވިދާޅުވޭ ވާހަކަ. އެ މިންގަނޑުން އެކަހަލަ މައްސަލަތައް ނުބެލޭނެ ކަމަށް. އެގޮތަށް ބަލަން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ މިސާލަކަށް ވަރަށް ގިނަ ދަލީލުތައް ދީނުގަ އަޅުގަނޑުމެން ނަފީ ކުރަން ޖެހޭ ހިސާބު ވާހަކައެކޭ. ސައިންސުގެ ސީދާ އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗެއް، އަޅުގަނޑުމެންނަށް ނުފެންނަ ދުނިޔެ، ޣައިބުގެ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި އަޅުގަނޑުމެންނަށް އެ ކަންތައްތައް ނޭނގެ. މިސާލަކަށް އިރު ސަޖިދަ ޖަހާ ވާހަކަ ދެއްތޯ، އަރުޝީގެ ދަށަށް ކޮންމެ ދުވަހަކު އޮއްސެފަ. އިރު އޮއްސޭއިރު އަނެއް ފަރާތަށް އަނެއްކާ އިރު އެބަ އަރާ. ސައިންސުގެ ގޮތުން ބަލާ ކަމަށް ވެއްޖިއްޔާ. ނަރަކަ އެތެރަށް ނޭވާލީމަ ފިނި މޫސުން އަންނަ. އާދެ. ބޭރަށް ނޭވާލީމަ ހޫނު މޫސުން އަންނަވާ. އެކަހަލަ ކަންތައްތައް ކިހިނެއްތޯ؟ އަސްލު މި ޒަމާނުގެ ވަރަށް ގިނަ ފަހަރަށް އެކަލަ އަގީދާއަށްވުރެ ކުރިން އަޅުގަނޑުމެންނަށް ބޮޑަށް ދުނިޔަވީ ގޮތުން ސައިންސާ އެއްޗެހި މި ދަސްކުރަނީ. ދެން އަގީދާ އޭގެ ފަހުގަ ގިނަ ފަހަރަށް މި އިނގެނީ. އިނގުނީމަ ވާގޮތަކީ ބައެއް ކުދިންނަށް މިކަހަލަ ކަންކަން ވަރަށް އުނދަގޫވަނީ އިނގޭތޯ މި ވިސްނާގަންނަން. ދެން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އަނެއް މި ސައިންސުގެ މި ހޯދުންތަކުން ނުފެންނަ ބައިވަރު ކަންތައްތައް މި ކާއިނާތުގެ ހިނދުކޮޅެއްގެ ތެރޭގަ ވެސް އެބަ ހިނގާތާ. މިސާލަކަށް ބަލާއިރުގަ ބައެއް މީހުން ޝައްކު އުފައްދާ ކަމެއް އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަރުޝު ކޮޅު މި ހުސްވުމުގެ މައްސަލަ އިނގޭތޯ. އެއީ ރޭގަނޑުގެ ފަހުބައި، ފަހުބައިގަ އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ ކޮންމެ ސަރަހައްދަކަށް ވެސް ކޮންމެސް އަބަދުވެސް ދުނިޔެ ކޮންމެސް ހިސާބަކަށް އޮންނާނީ އެ ފަހުބައި އައިސްއެއް ނުހެއްޔޭ؟ އެހެން ވެއްޖެ އަބަދުވެސް ހުސްވާނެ ނުހެއްޔޭ؟ މި އެއްކަލަ މި އެތީސްޓުން މި މުސްލިމުންނަށް އަސްލު ހަގީގަތުގަ މި އަގީދާގަ ޝައްކު އުފެއްދުމަށްޓަކާ މި ބޭނުންކުރާ ބައެއްކަހަލަ ވާހަކަތައް މި އިނގޭތޯ. މިހާރު ހުރިހާ ކަމަކީ އެއީ ސިކުނޑިން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ ކަންތައްތަކެއް ނޫން އެއީކީ. އާދެ. ދީނުގެ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވެގެން މިތިބީ ހުރިހާ ކަމެއް ބުއްދީގެ ޒަރީޢާއަކުން ނޫނޭ ހާސިލް ކޮށްފަ މިވަނީ. އާދެ. މިހާރު ޢަލީގެފާނު ވެސް ވިދާޅުވަނީ، "لو كان الدين بالرأي، لو كان الدين بالرأي لكان أسفل الخف أولى بالمسح من أعلاه." ޢަލީގެފާނު ވިދާޅުވަނީ، ދީނީ ކަންތައްތައް ބުއްދިން ހާސިލް ކުރެވޭ އެއްޗެއް ކަމުގަ ވީ ނަމަ، ޚުއްފުގެ ދަށުގަ ފެންފުހުން މާ އައުލާކަން ބޮޑުވެގެން ވީހޭ މަތީގެ ފެންފުހުމަށްވުރެ. އާދެ. ހަޑިވާނީ ދަށެއް ނޫން. އާދެ. ހަޑިވާނީ ދަށް، އެކަމަކު މަތީގެ ފެންފުހަން އަންގަވާ މިއޮތީ. ދަށް ހަޑިވާނީ. ހަމަ އެފަދައިން ވުޟޫ ކުރަން މިއޮތީ އަންގަވާ. ވުޟޫ ގެއްލެނީ މި އެހެން ތަނަކުން އެއްޗެއް ނިކުތީމަ. އެތަނެއް ނޫން ދޮންނާކަށް މިއޮތީ އަންގަވާފައި. އެހެން ގުނަވަންތަކެއް މި ދޮންނަނީ. ބުއްދިއަކުން ނުވިސްނޭނެ އެއްޗިއްސެއް. އާދެ. އެހެންވީމަ، ބައެއް ކަންތައްތަކެއް އަޅުގަނޑުމެންނަކަށް ބުއްދިއަކުން ނުވިސްނޭނެ. އަނެއްބައި ކަންތައްތައް ދެން އިންސާނުންނަށް ﷲ ދެއްވާފައިވާ ޢިލްމުގެ ޒަރީޢާއިން އެމީހުން އެ ހޯދީމަ ބައެއް ކަންތައްތައް ދިމާވެސް ވޭ. އާދެ. އަދި ބައެއް ކަންތައްތައް މިހާރު ޣައިބަށް ހުރިހާ ކަމެއް އެމީހުން ކުރާ ދިރާސާތަކުން ހޯދޭ ކަމުގަ ވަންޏާ، ދެން އެމީހުން އީމާން ނުވާން އެތިބެނީ ކީއްވެ؟ އާދެ. ހުރިހާ ކަމެއް އެމީހުންގެ ބުއްދިން ހާސިލުވާ އެއްޗެއް ކަމުގަ ވެއްޖެއްޔާ ޣައިބު އެއީ ކޯންޗެއް ދެން؟ ޣައިބަށް އީމާންވުން ލައްވާފަ މިއޮތީ ކީއްވެގެން؟ އާދެ. އެހެންވީމަ ހުރިހާ ކަމެއް ދިރާސާއަކުން ނޭނގޭނެ ހުރިހާ އެއްޗެއް. ހުރިހާ އެއްޗެއް ނޭނގޭނެ. އަޅުގަނޑު މުސްލިމުގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ބައެއް އެބަ އާދޭ ދީނުގެ އެ ޣައިބުގެ ބައި، ޣައިބަށް އީމާންވުމުގެ ބައި، އެ ބައި އަޅުގަނޑުމެން އީމާން ނުވެ، އީމާންކަމެއް އަޅުގަނޑުމެންނަށް ފުރިހަމައެއް ނުވާނެ. އާދެ. އެހެންވީމަ އެ ކަންތައްތައް އަޅުގަނޑުމެން އެ މުސްލިމުންނަށް ވީތީވެ އޭތި އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނީ. އެ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީމަ އަޅުގަނޑުމެން ބުނަން ޖެހޭނީ، "سمعنا وأطعنا." އާދެ. އަހަރެމެން އަޑުއަހައިފީމު ކިޔަމަންގެންފީމު. މިހާރު އެއީ މުސްލިމުންނަށް އޮތް އެއްޗަކީ. ﷲ ޚަބަރެއް ދެއްވައިފިއްޔާ އޭތި އަހަރެމެން ގަބޫލު ކުރަން ޖެހޭނީ ކޮންމެ ގޮތެއް ވިޔަސް މުސްލިމުގެ ހައިސިއްޔަތުން. އެ އަޅުގަނޑު ނުޖެހޭ ސައިންސީ ދިރާސާއަކަށް ބަލާކަށް ނުޖެހޭ އަޅުގަނޑުމެންނެއް އެ ދިމާވޭތޯ، ދިމާ ނުވޭތޯ އެ. ނުވަތަ ހިކުމަތެއް އޮވޭތޯ. އޭގެ ހިކުމަތެއް އޮތްތޯ އެއްވެސް ބަލާކަށް ނުޖެހޭ. ދެން ހިކުމަތެއް ބަޔާން ކޮށްދެއްވާފަ އޮވެއްޖެޔާ މައްސަލައެއް ނެތް. އެއަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން މައްސަލައެއް ނެތް. އެކަމަކު ދެން ހިކުމަތެއް ބަޔާން ކޮށްދެއްވާފަ ނުވާ ކަމެއްގަ ކޮންމެ ހިކުމަތެއް ހޯދާކަށް ވެސް ނުޖެހޭ އަޅުގަނޑުމެންނަކަށް. އަދި އެކަމުގެ މައްޗަކަށް ހިސާބެއް ނުބެއްލެވޭނެ އަޅުގަނޑުމެންނެއް. އެހެންމަ އަޅުގަނޑުމެންނަށް ހިސާބު ބެއްލެވޭނެ އަޅުގަނޑު ތަކުލީފު ޖައްސަވާފަވާ މިންވަރަކުން. އެ ޣައިބުގެ ކަންތައްތައް މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކަންތައްތަކެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންގެ ކަންތައްތަކުގެ މައްޗަކަށް ޤިޔާސެއް ނުކުރެވޭނެ. އެއީ ޚާލިޤު، މީ މަޚުލޫޤު މީ. އެހެންމަ އެކަލާނގެ ކުރާ މިސާލަކަށް ކުރިން ތި ދެންނެވި ފަދައިން ޢަރުޝުގެ މައްސަލަ، ޢަރުޝު ހުސްވާ މައްސަލަ. އެއީ ޚާލިޤު އެއީ. މިހާރު އަހަރެމެން ތަނަކަށް ގޮއްސިއްޔާ އެ ތަނެއް، މިސާލު މި ގޮނޑީގަ އިނދެފަ އަޅުގަނޑު ތެދުވެގެން އަޅުގަނޑު އެހެން ތަނަކަށް ގޮއްސިއްޔާ މި ގޮނޑި ހުސްވެފަ އިންނާނީ. އެއީ އަޅުގަނޑުގެ ހުރި ސިފައެކޭ، އަޅުގަނޑުގެ ލައްވާފަ ހުރި ސިފައެކޭ އެއީ. އެއީ ޚާލިޤު އެއީ. އެކަލާނގެ މަލާއިކަތް ބޭކަލުންނަށް ވެސް ދެއްވާފަ އެބަވޭ އަޅުގަނޑުމެންނަށް ނުވިސްނޭ ކަންތައްތަކުގެ ބާރު. މިސާލަކަށް މަލަކުލް މައުތު އެއްވަގުތެއްގަ ކިތައް ތަނުން ކިތައް މީހުންގެ މަރު ހިއްޕަވާނެ. އެއްވަގުތެއްގަ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް، އެ މަލަކުލް މައުތުގެ އެ ޢަމަލުތައް އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގެ މައްޗަށް ޤިޔާސް ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އެއްތަނަކު ހުރެވޭނީ އެއްވަގުތެއްގަ. ދެ ތަނަކު ތިން ތަނަކު ނުހުރެވޭނެ. އިންސާނަކަށް ނުހުރެވޭނެ ހަމަ ގާމުވެސް. އިންސާނަކަށް ނުހުރެވޭނެ އެއްވަގުތެއްގަ ތިން ހަތަރު ތަނަކު. އެއީ އަޅުގަނޑުމެންގެ ކަންތައް. މިހާރު މަލާއިކަތް ބޭކަލުން ވެސް ﷲ އެ ބާރު ދެއްވާފަ އޮތްއިރުގަ އެއީ އަދި އެ މަލާއިކަތް ބޭކަލުންގެ ވެސް ޚާލިޤު. މަލާއިކަތް ބޭކަލުންގެ ވެސް ޚާލިޤު އެއީ. އެ ފަރާތުގެ ޒާތުފުޅާ ބެހޭގޮތުން އެ ފަރާތަށް ދެއްވާފައިވާ ޚަބަރު އަޅުގަނޑުމެން ކޮންމެހެން ޤިޔާސް ކުރާކަށް ނުޖެހޭ އަޅުގަނޑުމެން ޢަމަލުތަކުގެ މައްޗަކަށް. އެއްގޮތަކަށް ވެސް. އަދި އެކަލާނގެ ދެއްވާފައިވާ ޚަބަރު އެއީ ތެދު ޚަބަރު، އެއީ އެކަލާނގެ ދެނެވޮޑިގެން ވާނެ އެންމެ ރަނގަޅަށް. މިހާރު އިރު ކޮންމެ ދުވަހަކު ޢަރުޝުގެ ދަށަށް ސަޖިދަ ކުރާ ވާހަކަ. އަނެއްކާ އެ ހުއްދައަށް އެދެނީ އަނެއް ދުވަހު އެރުމުގެ ހުއްދައަށް. ހުއްދަ ދެއްވީމާ އެ އަރަނީ. އެ ހަމަ ތެދެއް. އެކަން ހަމަ އެގޮތަށް އެ ވާނީ. އަހަރެމެންނަކަށް ކޮންމެހެން އެނގޭކަށް ނުޖެހޭ ހަމަ ވަގުތުތައް ކިހާ ވަގުތެއް ދާނެ ހެއްޔޭ އަނެއްކާ އެކަމަށް. އަނެއްކާ އަރާން. އެ އެއްޗިތަކަށް އަޅުގަނޑު ވިސްނާކަށް ނުޖެހޭ. މިހާރު ލައިލަތުލް ޤަދްރި ވިލޭރޭވެސް އެއްރޭން އެއީ. އެކަމަކު ކިތައްތަނަށް އެރޭ އަންނާނެ. ކިތައްތަނަށް އަންނާނެ އެރޭ. އެހެންވީމާ އެ ގޮތުން ވެސް ތިން ހަތަރު ރޭ ދާނެ. ތިން ހަތަރު ރޭ ދާނެތާ. ކޮންމެ ގޮތެއް ވިޔަސް ތަފާތު، ރޭތައް ތަފާތުވާ ގައުމުތަކުގަ. މިސާލަކަށް މިތަނަށް ރޭގަނޑު އޮންނަ ގައުމުތަކުގަ އަނެއް ގައުމުތަކުގަ އެބަ ދުވާލު ހެނދުނު. އެތަނުގެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކިހިނެއް ހަދާނީ؟ އެކަމަކު އެއްރޭން އެއީ. އެ އަޅުގަނޑުމެންގެ ނިސްބަތުން އެ އުނިކަން ހުރީ. އުނިކަން ދެއްތޯ؟ އެ އުނިކަން ހުރީ އެ އަޅުގަނޑުމެންގެ ނިސްބަތުންނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެއްވެސް އުނިކަމެއް ނިސްބަތް ނުވާ ފަރާތް އެއީ. އެމަ އެކަލާނގެ ޒާތުފުޅަށް އެކަލާނގެ ސާބިތު ކުރައްވާފަވާ އެއްވެސް ކަމެއް އެކަމަކަށް އަޅުގަނޑުމެން ޤިޔާސް ކުރާކަށް ނުޖެހޭނެ ކޮންމެހެން. އޭރަށް މަގު ފުރެދިގެން ދާނެ މީހާ. ޝައްކެއްވެސް ނެތް. އެ އެއްޗެއް ނުވެސް ވިސްނޭނެ. ދެން އަނެއްކާ ޝޭޚް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މި ވަގުތަކީ ވެސް މި އަޅުގަނޑުމެންގެ ނިސްބަތުން އަޅުގަނޑުމެން ބަލާ ވަގުތާ ވެސް ތަފާތު. ތަފާތު. އެހެންވީމާ ބައިވަރު ކަންތައް ބަދަލުވާނެ ނޫންތޯ؟ މިހާރު އަހަރެމެންގެ ތެރޭގެ 1000 އަހަރު ކަންނޭނގެ ﷲ ގެ ޙަޟްރަތުގެ އެއް އަހަރު. އެއްދުވަސް ދޯ؟ އެއްދުވަސް ކަންނޭނގެ، އެއް އަހަރު ކަންނޭނގެ އެއީ. އެމާ ވަގުތު ވެސް ތަފާތު. އެ އެއްޗިއްސާ ބޯގާނަން ހަދާގެ މީހާގެ ބޯގޮވުން ނޫން ކަމެއް ނުވާނެ. އަޅުގަނޑުމެން ވިސްނުން ދެއްވާފަ ހުރި މިންވަރަކުން ވިސްނާނީ، ޢިލްމު ދެއްވާފަ ހުރި ވަރަކުން މަސައްކަތް ކުރާނީ. އެއަށް ތަބާވާނީ ވެސް އަޅުގަނޑުމެން. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، އަޅުގަނޑުމެން ދުނިޔެއަށް އައިސްފާ މިވަނީ ދެވަނަ ފަހަރަށްތޯ؟ ދަރުހެއްގަ އަޑުއިވިފާ ވޭ ފުރަތަމަ ފަހަރު ހިނިތަކެއް ގޮތަށް އުފެއްދެވި ކަމަށް ނަރަކަވަންތަވެރިންނާ ސުވަރުގަވަންތަވެރިން ވަކިކުރެވިފާ ދެން އެކަން އިވެގެން، އެކަން ވެގެން ދިޔަ ކަހަލަ މާނައެއް ދޭހަވާ ގޮތަށް. އާދެ، މިހާރު އެކަންކަމަކާ އަޅުގަނޑުމެން ހައިރާންވާކަށް ނުޖެހޭ. އެބަހުރި ބައެއް އުއްމަތްތައް ވެސް ބައެއް މީހުން ވެސް އެބަހުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެ ފަހަރު ތިން ފަހަރު ދިރުއްވާފަ ވެސް. މިސާލަކަށް އުޒައިރުގެފާނު ވެސް މަރުއްވާފަ ދިރުއްވި. ބަނޫ އިސްރާއީލް މީހުންގެ ބަޔަކު ވެސް ދިރުއްވި. މޫސާގެފާނާ އެއްކޮށް އެ ވަޑައިގަތީތާ، ތައުރާތު ބަލައި ވަޑައިގެންނެވިއިރުގަ އެމީހުން މޫސާގެފާނު ﷲ އާ ވާހަކަ ދައްކަވާފަ ގައުމަށް ވަޑައިގަތީ. ވަޑައިގެން އެ ވާހަކަ ދެންނެވީމަ އެމީހުން މި ބުނީ ކީކޭ؟ އަހަރެމެން ވެސް ގަބޫލެއް ނުކުރާނަން، އަހަރުންނާ ވެސް ވާހަކަ ދައްކުވާށޭ ﷲ. ﷲ ވާހަކަ ދައްކުވާށޭ އަހަރެމެން ވެސް. އޭރަށޭ އަހަރެމެން ވެސް ގަބޫލު ކުރާނީ. އެމީހުން ގޮވައިގެން މޫސާގެފާނު ވަޑައިގަންނަވަނިކޮށް ވަކި ހިސާބަކުން އަޑެއް އައިސް އެމީހުން މަރުއްވައިލެއްވިއޭ. މޫސާގެފާނު ﷲ އަށް ދުޢާ ކުރެއްވިއޭ، ﷲ އޭ، ދެން ތިމަން ކަލޭގެފާނު އަނެއްކާ އަނބުރާ ގައުމަށް ދާނީ ކޮން މޫނަކާގެންހޭ ބުނާނެ އެމީހުން މަރާލާފައޭ ތިޔައީ. އެހެންވީމަ ﷲ އަނެއްކާ ދިރުއްވި އެމީހުން. ألم تر إلى، އަނެއްކާ ޤުރުއާނުގަ ވެސް ބައެއްގެ ވާހަކަ ﷲ ބަޔާން ކުރައްވާ. ألم تر إلى الذين خرجوا من ديارهم حذر الموت. އެމީހުން ވެސް އަނެއްކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރުއްވާފަ އަނެއްކާ ދިރުއްވި ވާހަކަ އެބައޮތް. އެހެންމާ އެކަންތައްތައް އެގޮތަށް މިހިރީ. ދެން އޮތީ ތި ވާހަކަ. ތިމަންނަމެން މިތިބީ ދެވަނަ ފަހަރަށް އެ ދުނިޔެއަށް އައިސްފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ހައްދަވާ، އެކަލޭގެފާނުގެ ކަނާތު އަރިކަށީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަތްޕުޅު ބީއްސަވައިލެއްވީ. މިހާރު އާދަމް ޢަލައިހިއްސަލާމް ހެއްދެވީ ވެސް ﷲގެ އަތްޕުޅުންތާ ދޯ؟ ތިން އެއްޗެއް ﷲގެ އަތްޕުޅުން ހެއްދެވީ. އެ އާދަމްގެފާނު، ތައުރާތު ލިޔުއްވީ ﷲގެ އަތްޕުޅުން، ދެން ޖަންނަތުލް ފިރުދައުސް. އާދަމް ޢަލައިހިއްސަލާމްގެ ކަނާތު އަރިކަށީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަތްޕުޅު ބީއްސަވައިލެއްވިހާއިރުން، ހުރި ސުވަރުގަވަންތަވެރިންތައް ނިކުމެގެން އައީ. ދެން އަނެއް އަރިކަށީގަ، ވާތު އަރިކަށީގަ އަތްޕުޅު ބީއްސަވައިލެއްވިހާއިރުން ނަރަކަވަންތަވެރިންތައް ނިކުމެގެން އައީ. އާދަމް ޢަލައިހިއްސަލާމް މައްޗަށް ނަންގަވާފަ އާދަމްގެފާނުގެ ދަރިފަސްކޮޅު ﷲ ދައްކަވައިލެއްވީ. ދެން އެތާނގަ ޢިލްމުވެރިން، ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެ ހިނިތަކެއްގެ ސިފައިގައޭ އެމީހުން ތިބީ. އެއީ އާއްމު މި ތިބޭ މީހުންގެ ސިފައިގަ ތިބެއްޖެއްޔާ ވަރަށް ބޮޑު ސަރަހައްދެއް ބޭނުންވާނެތާ ދޯ؟ ޤިޔާމަތާ ހަމައަށް އަންނާނެހާ ބަޔަކު އެއްފަހަރު މިއޮތީ ހައްދަވާފަ. ދެން އެމީހުންގެ އަހުދު ކަށަވަރު ހިއްޕެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަހުދު ކަށަވަރު ހިއްޕަވާ މި ތިބި އެންމެންގެ ކިބައިން. ألست بربكم؟ ތިމަން ﷲ އީ ތިޔަބައިމީހުންގެ އިލާހެއް ނޫންހޭ؟ މަޢުބޫދެއް ނޫންހޭ؟ އަޅުކަން ވެވުން ޙައްޤުވެގެންވާ އިލާހަކީމެއް ނޫންހޭ؟ އެންމެން ދެންނެވި، قالوا بلى. ދެންނެވި އާދޭހޭ ތިޔޭ އަހަރެމެންގެ މަޢުބޫދަކީ، އަހަރެމެން އަޅުކަން ކުރާ ޙައްޤުވެގެންވާ ފަރާތަކީ. އަހުދު ކަށަވަރު ހިއްޕަވަން ވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް ހެއްދެވީ. އާދެ. އާދެ. އެހެންވީމަ އެ ހެއްދެވުމެއް އެވެސް. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަހުރި ދެން އެތައް ބަޔަކު އެގޮތަށް މަރުއްވާ ދިރުއްވާފަ. އެހެންމަ އެކަމަކާ އަހަރެމެން ހައިރާންވާކަށް ނުޖެހޭ. އަނެއްކާ މޫސާގެފާނުގެ ޒަމާނުގެ އެ މަރުވި މީހާ، އެ ޤަތުލު ކުރި މީހާ، އެ ގެރިއެއް ކަތިލާފަ. އާދެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ، فقلنا اضربوه ببعضها كذلك يحيي الله الموتى ويريكم آياته. އޭގެ ބަޔަކުން އޭނާ ގައިގަ ޖަހަން ތިމަން ﷲ އެންގެވީމޭ. އެއިން ކަށިގަނޑަކުން. ހަމަ ޖެހެއީ އޭނާ އެ ދިރިގެން ތެދުވީއޭ. އާދެ. އެހެންވީމާ އެ މަރުއްވާފަ، ދިރުއްވާފަ ވެސް އެބަ ހުރި. އެހެންވީމާ އެ ވެދާނެ ހަމަ ދިރުއްވުމަކަށް ވެސް އެ ހަމަ. އެންމެން ނެރުއްވާފަ ތިބި އެއްފަހަރު ދެން ހަނދާން ނެތިފަ މި ތިބީ. ދެން ﷲ ހީކުރައްވަނީ އެ އަހުދު ކަށަވަރު ހަނދުމަކޮށްދެއްވުމަށްޓަކާ ތިމަން ﷲ ރަސޫލު ބޭކަލުން ތިޔަބައިމީހުން ގާތަށް ފޮނުއްވާ ހުށީމޭ. މިހާރު ދެން ހަނދުމަކޮށްދެއްވުމަށްޓަކާ 124,000 ނަބީ ބޭކަލުން އަހަރެމެން ކައިރިއަށް އެ އައީ. އާދެ. އެ އަހުދު ކަށަވަރު ހަނދުމަކޮށްދެއްވުމަށްޓަކާ. ކުރީގަ ތިޔަބައިމީހުން ތިބި އަހުދު ކަށަވަރެއް ހިފައިގެންނޭ ﷲގެ ޙަޟްރަތުން. އެ އަހުދު ކަށަވަރު ހަނދާން ކުރާށޭ ތިޔަބައިމީހުން. އާދެ. އާދެ. އެ ވާހަކައީ. ޝޭޚް، ދެންމެ ސުވާލަކީ، ނަމާދުގަ ކުރު ސަޖިދަ ކުރަން ޖެހޭ ގޮތް ކިޔާލަދެއްވަފާނަންތޯއޭ؟ ނަމާދުގަ ކުށެއް ކުރެވުނީމަ ދެން ބައެއް ހާލަތްތައް އެބަހުރި ސަލާން ދިނުމުގެ ކުރިން ކުރު ސަޖިދަ ކުރާ ހާލަތްތައް ވެސް، ސަލާން ދިނުމުގެ ފަހުން ކުރު ސަޖިދަ ކުރާ ހާލަތްތައް ވެސް އެބަހުރި. މިހާރު ނަމާދަށް އުނިކަމެއް އައިސްފިއްޔާ ސަލާން ދިނުމުގެ ކުރިން، ނަމާދަށް އިތުރުވުމެއް އައިސްފިއްޔާ ސަލާން ދިނުމުގެ ފަހުން ކުރުން ރަނގަޅީ ކުރު ސަޖިދަ. އެއީ މިސާލަކަށް ސަލާން ދިނުމުގެ ކުރިން ކުރަންޏާ ހަމަ ސަލާން ދިނުމުގެ ކުރިން އިމާމް މި ހަމަ ދެ ސަޖިދަ ކުރާނެ ހަމަ ނަމާދުގަ ސަޖިދަ ކުރާ އުސޫލުން ހަމަ އެގޮތަށް ހަމަ ދެ ސަޖިދަ ކުރާނެ. ހަމަ ސަޖިދައިގަ ކިޔާ ތަސްބީޙަ ކިޔާނީ ވެސް ހަމަ ސަޖިދައިގަ. އާދެ. ދެން އައްތަޙިއްޔާތު ކިޔުމެއް ނެތް. ދެން ދެ ސަޖިދަ ކޮށްފަ ސަލާން ދޭނީ. އަދި ސަލާން ދިނުމަށްފަހު ކަމުގަ ވިޔަސް. އާދެ. ސަލާން ދިނުމަށްފަހުގަ ވެސް ހަމަ އެގޮތަށް ދެ ސަޖިދަ ކޮށްފަ، ހަމަ ﷲ އަކްބަރު ކިޔާފަ ސަޖިދައަށް ދާނީ. ހަމަ ނަމާދުގަ ސަޖިދަ ކުރާ ގޮތަށް ހަމަ ސަޖިދަ ކުރާނީ. ހަމަ އެ ސަޖިދައިގަ ކިޔާ ތަސްބީޙަތައް ކިޔާނީ ސަޖިދައިގަ. ދެން ހަމަ އަނެއް ސަޖިދަވެސް ކުރާނީ. ދެ ސަޖިދަ ދެމެދުގަ އިނދެ، ދެ ސަޖިދަ ދެމެދުގަ އިންނަ ޒިކުރު ވެސް ކިޔާނީ. އަނެއް ސަޖިދަވެސް ކުރާނީ. ހަމަ އެ ސަޖިދައިގަ ވެސް ހަމަ އެ ޒިކުރުތައް ކުރާނީ. ކޮށްފަ ތެދުވެފަ ސަލާން ދިނީމަ ނިމުނީ. އައްތަޙިއްޔާތު ކިޔާކަށް ނުޖެހޭނެ. އާދެ. އާދެ. ދެން ހަނދާން ނެތުން ވެސް މީގެ ތެރެއަށް ވަންނާނެތޯ ޝޭޚް؟ ނަމާދުގަ ހަނދާން ނެތުން، ހަނދާން ނެތުނީމާ ވެސް، މިސާލަކަށް ޝައްކުވީ. ޝައްކު. އިތުރުވީ ކަމަށް ނުވަތަ މަދުވީ ކަމަށް ޝައްކުވީ. މިހާރު މަދުވީ ކަމަށް ޝައްކުވެއްޖިއްޔާ އެ ޔަގީންވާ މިންވަރަށް ބިނާކޮށް ފުރިހަމަ ކުރާށޭ، ކޮށްފަ ކުރު ސަޖިދަ ކުރާށޭ. ދެން ގިނަވެއްޖިއްޔާ ވެސް ހަމަ ސަލާމް ދިނުމުގެ ފަހުން ކުރު ސަޖިދަ ކުރީމަ ރަނގަޅުވާނެ. ނަމާދަށް އިތުރު ވެއްޖިއްޔާ ވެސް ހަނދާން ނެތިގެން. ޝޭޚް، މިހާރު އަޅުގަނޑު ޕްރޮގްރާމް ވެސް ނިމޭ ގަޑި ކައިރިވެފަ ވުމާއެކު ދެން މިރޭގެ ފަހު ސުވާލު އަޅުގަނޑު ކޮށްލާނަން. މި ސުވާލު ކުރައްވާ މި ވަނީ ނިޤާބު އެޅުމަކީ މީ ވާޖިބު ކަމެއްތޯ؟ އާދެ، ނިޤާބު އެޅުމާ ބެހޭގޮތުން ކުރީރެއަކު ވެސް ވަރަށް ތަފްސީލުކޮށް އެ މައުޟޫ ވާހަކަ ދެކެވިއްޖެ. ވަރަށް ތަފްސީލުކޮށް. ކޮންމެ ގޮތެއް ވިޔަސް އަންހެނާގެ އެންމެ ބޮޑު ތަރުޖަމާނަކީ އޭނާގެ މޫނު. އަދި އެންމެ ފިތުނަވެރި ގުނަވަނަކީ ވެސް އޭނާގެ މޫނު. އެއީ އެންމެން ވެސް އިއްތިފާގުވޭ އެ މައްސަލާގަ. އެހެންވީމާ، އެންމެ ފިތުނަވެރި ގުނަވަން ނިވާކުރުން އައުލާކަން ބޮޑު. އޭނާގެ ތަރުޖަމާނު، އޭނާގެ ހުރިހާ ކަމެއް މިނަނީ މޫނަށް ބިނާވެފަ. ހަމަ ކޮންމެ މީހަކު ވެސް އޭނާ މޫނަށް ބަލާފަ އޭނާ އިޚްތިޔާރު ވެސް ކުރާނީ. މޫނަށް ބަލާފަ ފިތުނަވެރި ވެސް މި ވަނީ ފިރިހެނުން. އޭނާ މަގުމަތިން ހިނގާފަ ދާއިރު ވެސް އޭނާގެ މޫނަށް ބަލާނެ ކޮންމެ ގޮތެއް ވިޔަސް ބޮޑަށް. މޫނު އޭނާގެ ތަރުޖަމާނު. އެމަ މޫނު އެއީ އެންމެ ފިތުނަވެރި ގުނަވަން ކަމުގަ ވާތީ މޫނު ނިވާކުރުން ކޮންމެ ގޮތެއް ވިޔަސް އައުލާކަން ބޮޑު. ދެން ހުރިހާ ދަންނަ ބޭކަލުން ވެސް އިއްތިފާގު މޫނު ނިވާކުރުން މުސްތަޙައްބުވެގެންވާ ކަމަށް. ދެން އިޚްތިލާފްވެފަ މި އޮންނަނީ ވާޖިބު ކަމެއް ކަމާ މެދުގަ. ވާޖިބުތޯ ނުވަތަ ނޫންތޯ. ވާޖިބު ނޫން ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ވެސް އިޚްތިލާފު އޮތް މައްސަލައެއް. ޢަބްދުﷲ ބިން ޢައްބާސް ވިދާޅުވަނީ ވާޖިބެއް ނޫނޭ. އައުރައެއް ނޫނޭ އެއީ. ހަމަ އެންމެ ފަހާ ޖެހެންދެން ވެސް ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފު އޮތް މައްސަލައެއް. ކޮންމެ ގޮތެއް ވިޔަސް އަންހެނުންގެ ޙިޖާބުގެ އާޔަތްތަކަށް ބަލާއިރުގަ ކޮންމެ ގޮތެއް ވިޔަސް ބޮޑަށް ބުރަވެވެނީ މޫނު ނިވާކުރުން، ނިޤާބު އެޅުން އެއީ ވާޖިބެއް ކަމަށް. އޭގެ ފުރަތަމަ ދަލީލަކަށް މި އޮންނަނީ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "وَلْيَضْرِبْنَ بِخُمُرِهِنَّ عَلَى جُيُوبِهِنَّ." އެކަނބަލުންގެ މަތިން ވައްޓާލާ ބުރުގާ މެޔާ ހަމަޔަށް ވައްޓާލާށޭ. މަތިން ވައްޓާލާ ބުރުގާ މެޔާ ހަމަޔަށް ވައްޓާލާށޭ. މިހާރު މަތިން ވައްޓާލާ ބުރުގާ މެޔާ ހަމަޔަށް ވައްޓާލެވޭއިރުގަ މޫނާ އެއްކޮށް ނިވާވެގެން އަންނާނެ. އެހެން ނޫނީ އަންނަނީ ދެ ފަރާތުން. އެހެން ނޫންތަ؟ މޫނާ އެއްކޮށް ނިވާވެގެން އައިސް މޭމަތި ނިވާވާނެ. މެޔާ ހަމަޔަށް ވައްޓާލާށޭ. އެހެންމާ އެތަނުން އެ އާޔަތުން ވެސް ޢިލްމުވެރިން އިސްތިދްލާލު ކުރައްވާ، މޫނު ނިވާ ކުރަން ޖެހޭ ކަމަށް. ދެން އަނެއް އާޔަތުގަ އަޙްޒާބް ސޫރަތުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، "يَا أَيُّهَا النَّبِيُّ قُل لِّأَزْوَاجِكَ وَبَنَاتِكَ وَنِسَاءِ الْمُؤْمِنِينَ يُدْنِينَ عَلَيْهِنَّ مِن جَلَابِيبِهِنَّ." އޭ ނަބިއްޔާ، އޭ ކަލޭގެފާނުގެ ދަރި ދަރިކަނބަލުންނަށާ، އަނބި އަނބިކަނބަލުންނަށާ، އަދި މުސްލިމް ހުރިހާ އަންހެންތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަނބަލުންގެ ޖިލްބާބު މަތިން ފެށިގެން ތިރިއަށް އެލުވާލުމަށް. އެ އާޔަތް ބާވާލެއްވުމުން އަޞްޙާބު ބޭކަނބަލުން މޫނު އެޅުއްވި. ﷲގެ ނަބިއްޔާގެ ހުރިހާ އަނބިކަނބަލުން ވެސް މޫނު އެޅުއްވި. އެމަ އެކަނބަލުން އެ އާޔަތުގެ ތަފްސީރު އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވި. ކޮންމެ ގޮތެއް ވިޔަސް، އަންހެނުންގެ މައްސަލަތަކުގެ ނަމޫނާއަކަށް ވާނީ އެކަނބަލުން. ﷲގެ ނަބިއްޔާގެ އަނބި އަނބިކަނބަލުންނާ އަޞްޙާބު ބޭކަނބަލުން އަންހެނުންގެ ކަންތައްތަކުގެ ނަމޫނާއަކަށް ވާނީ. އެހެންނު؟ އެ ކީރިތި ޤުރުއާނުގެ އާޔަތުގަ އޮންނަނީ އެކަނބަލުންނާ މުޚާޠަބް ކުރައްވާ ﷲ ވަޙީ ކުރައްވަނީ، "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا." އެމީހުން ވެސް ތިޔަބައިމީހުން އީމާންވެގެން ތިޔަ ތިބި ގޮތަށް އީމާން ވެއްޖިއްޔާ އެމީހުންނަށް ހިދާޔަތް ލިބޭނެ. ތިޔަބައިމީހުން އީމާންވެގެން ތިޔަ ތިބި ގޮތަށް. މާނައަކީ އަޞްޙާބު ބޭކަލުން. އަންހެނުންނަށް އެހެންވެ ނަމޫނާއަކަށް ވާނީ ކޮން ބައެއް؟ އަންހެން ބޭކަނބަލުން، އަޞްޙާބު ބޭކަނބަލުން، ﷲގެ ނަބިއްޔާގެ އަނބި އަނބިކަނބަލުން. އެމަ އެ ކަނބަލުން ދައްކަވާފަ އޮތީ، އޭގެ ތަފްސީރު، އޭގެ ނަމޫނާ ދައްކަވާފަ އޮތީ، އެ އާޔަތް ބާވާލެއްވުމާއެކުގަ އެ ކަނބަލުން މޫނު ނިވާ ކުރައްވާފި. އެހެންމާ މޫނު ނިވާ ކުރުން އެއީ ވާޖިބު ކަމެއް ކަމަށް އެންމެ ބޮޑަށް ބުރަވެވެނީ. ވާޖިބު ކަމެއް ކަމަށް. އާދެ. އާދެ، ޝޭޚް، މިރޭގެ ޕްރޮގްރާމް އެހެންމާ އަޅުގަނޑު މި ހިސާބުން ނިންމާލާނީ. އިންޝާﷲ މި އަންނަ ހަފްތާގަ ވެސް އާ އެޕިސޯޑަކާގެން ބައްދަލު ކޮށްލުމުގެ އުއްމީދުގަ. ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ، އަދި އިސްލާމް ދީނުގަ ކަންތައްތައް އަޅުގަނޑުމެން އޮޅުން އަރާ ކަންކަން އޮޅުން ފިލުމަށްޓަކާ މަސައްކަތް ކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.